কিছু এমন বিষয় আছে যা মানতে না চাইলেও বাস্তব। মানতে না চাইলেও, মানতে না চাইলেও বাস্তব। সূর্য যেদিকে উঠে, মানা না মানা আমাদের ব্যক্তিগত ব্যাপার, কিন্তু সে তার রাস্তা কখনো পরিবর্তন করবে? একটু বলতে হবে যে পরিবর্তন করবে? এটা হবেই, এটাই বাস্তব। মেঘ থেকে বৃষ্টি পড়ে, চাইলে আপনি আমি কখনো সেটা মাটি থেকে উল্টাতে পারবো না। তাহলে কিছু জিনিস আছে যেটা সিগনেচার হয়ে গেছে, এটা পাল্টাবে না। আন্দোলন করলেও, বলেন না একটু, উত্তর দিতে হবে তো ভাইয়া, আন্দোলন করলেও, অনশন করলেও, মামলা করলেও, এটা রবের দরবার থেকে ডাইরেক্ট ফাইনাল। রবের দরবার থেকে ডাইরেক্ট ফাইনাল। এই কথায় যারা একমত তারা বলেন মারহাবা। একটু জোরে বলতে হবে। দ্বিতীয় নাম্বার, এই পৃথিবীতে আপনি ডানে বামে সামনে পিছনে উপরে নিচে যেই দিকে তাকান, সেই দিকেই দ্বিমত আছে, সেদিকেই দুই দল আছে। আপনি যে কোনো বিষয় ধরেন, দুই দল আছে। নির্বাচন নিয়েও, কথা বলেন না রে ভাই। আচ্ছা, সব বাদ দেন, আমি তো মাহফিলে এখন আসছি, এই মাহফিল নিয়েও দুই দল, এই মাহফিল নিয়েও, নাকি ভুল বলছি মনে হয়? এক দলে হদ্দে গরম পড়িব, আগুন গরি কিন্তু, বলেন না রে ভাই, আরেকটু জোরে, আরেকটু জোরে। শীতকাল গরমকাল নিয়েও দুই দল, ফুটবল খেলা নিয়েও, ক্রিকেট খেলা নিয়েও। পৃথিবীতে যতদিন আপনি বেঁচে থাকবেন, প্রত্যেকটা বিষয় নিয়ে দ্বিমত আছে, ছিল, থাকবেই। এটা মাথায় বসায় ফেলেন, এটা আপনি দ্বিমত করতে চাইলেও পারবেন না। কোরআন নিয়েও দ্বিমত আছে। কেউ বলে যে রবের বাণী, কেউ বলে যে রবের বাণী না। দুই দল। কয় দল ভাই, বলেন না? ডানে তাকান, দ্বিমত আছে। সামনে তাকান, দ্বিমত আছে। পিছনে তাকান, দ্বিমত আছে। কিন্তু একটা বিষয় নিয়ে কোনো দ্বিমত নাই। সুবহানাল্লাহ বলবেন না? যারারে আল্লাহ জবান দিয়ে তারা হঅ সুবহানাল্লাহ। তার মানে পাঁচজনরে দিয়ে, আর কুনো ন দে আল্লাহ। কেন জোরে হঅ না ভাই সুবহানাল্লাহ। ভাই, সাউন্ড বক্স আলা ভাই, হালকা ইকো বেশ দিয়ে এক্কানা বড় লাউড গরন, যাতে দূরত্তুন হইলে হয়। আওয়াজ বেশি খুলি যাত্তো তাহলে। জি, মাশাআল্লাহ। আল্লাহ নিয়েও দুই দল আছে। কেউ বলে যে স্রষ্টা আছে, কেউ বলে যে স্রষ্টা নাই। আল্লাহ নিয়েও দুই দল, দ্বিমত। একটু রিপ্লাই দিতে হবে, দ্বিমত, দুই দল। মুসা নবী নিয়েও দুই দল আছে, ঈসা নবী নিয়েও দুই দল আছে। এক দল বলে ঈসা নবী আল্লাহর নবী, আরেক দল বলে ঈসা উনি আল্লাহর পুত্র। আমি কি বুঝাতে পারছি? আপনি যতদিন বেঁচে থাকবেন দ্বিমতের বাইরে যেতে পারবেন না, দ্বিমতের ভিতরে আপনাকে থাকতে হবে। আপনার ঘরে আমার ঘরেও দুই দল আছে। ন মাতে কা, এত হইন ন পারে। অস্বীকার করার কোনো সুযোগ। ভাই ভাই, ভাই বোনের মধ্যে দ্বিমত, দুই দল। কিন্তু পৃথিবীর বুকে একটা বিষয়ে কারো কোনো দ্বিমত নাই, আর সেই বিষয়টা হচ্ছে মরতে হবে। না, সুবহানাল্লাহ, রায় দন ঘরে যাই হইব। চাই আর হত আস্তে গরি হইত পারন চাই, সুবহানাল্লাহ, আর একবার আরেক্কানা ছোট গরি হন চাই চাই। মাশাআল্লাহ, আছে, কিন্তু কিট্টেমি গরের দে। মৃত্যু নিয়ে কারো কোনো দ্বিমত, যেই দলেই বলেন, সবাই বলে যে মরতে হবে। সবাই বলে, আস্তিকও বলে মরতে হবে, নাস্তিকও বলে মরতে হবে, মুসলমানও বলে মরতে হবে, ওরাও বলে মরতে হবে, ওরাও বলে মরতে হবে, বাংলাদেশিওয়ালাও বলে মরতে হবে, আমেরিকাওয়ালাও বলে। কিন্তু মরার পর পরে আবার দ্বিমত শুরু। কেউ হদ্দে গাড়ি ফেলা, কেউ হদ্দে হবর দে, কেউ হদ্দে আগুন দে। মাতন না বাজি। কেউ হদ্দে সাদা হঅর ফিন্দে, কেউ হদ্দে লাল হঅর ফিন্দে। কেউ হদ্দে পরকাল আছে, কেউ হদ্দে পরকাল নাই। কেউ হদ্দে হিসাব আছে, কেউ হদ্দে হিসাব নাই। কেউ হদ্দে স্বর্গ আছে, কেউ হদ্দে জান্নাত আছে। শুধু মরা ফইয্যন্ত একমত। শুধু মরণ ফইয্যন্ত বাদ্দা। এই ছাড়া মানুষ আর হনো মিক্কা একমত নাই হইদ্দি। এক মার ফেডর ফাঁচ ভাই ইবাও ফাঁচ মত। এক ঘরত্তুন বাইর অইয়ে দে ইবাও। মনে রাখবেন এই কথাটা। দ্বিমত ছিল, আছে, থাকবেই। এটা আপনি চাইলেও এটাকে আপনি নিঃশেষ করতে পারবেন না। দ্বিমত থাকা অন্যায় নয়, কিন্তু দ্বিমতের নিজের মতের উপর অতিষ্ঠ থেকে সমাজ, পরিবার, এলাকাকে অশান্তি করা, এটা অন্যায়। এটা কি? এটা অন্যায়। আমি কি বোঝাতে পারছি কথা? কারো লাল পছন্দ, কারো কালো পছন্দ থাকতেই পারে। কি বলেন আপনারা, পারে না? ইলিশ মাছের জন্য অনেক পাগল আছে, আবার অনেকে আছে ইলিশ মাছ খাইতেই পারে না, আছে। দ্বিমত থাকা অন্যায় নয়, মানুষের মতকে সম্মান দেওয়াই বুদ্ধিমানের কাজ। তাহলে সেখান থেকে নতুন নতুন কিছু শব্দ হলেও আপনি শিখতে পারবেন। সুবহানাল্লাহ। একটা অক্ষর হলেও আপনি শিখতে পারবেন, আর কিচ্ছু না পারলে অন্তত ধরনটা শিখতে পারবেন। আর আমাদেরকে জন্ম থেকে ওই দোলনা থেকে শুরু করে কবর পর্যন্ত আমাদেরকে শিক্ষার জন্য আল্লাহ পাঠিয়েছেন। শিক্ষার কোনো শেষ? জোরে বলেন, শিক্ষার কোনো শেষ? অনেক সময় দাদারাও নাতির থেকে শিখে, দাদারাও নাতির থেকে। এই নাতির থেকে শিখার কারণে দাদা কখনো নিজেকে ছোট মনে করে নাই। ইতে আঁর নাতি, ইতাত্তুন কিল্লাই শিখতাম। বুঝাতে পারছি কথা? আমি দুইটা কথা আপনাদের সম্মুখে প্রেজেন্ট করেছি, এবার তৃতীয় নম্বর কথা। সবাই একটু উত্তর দিবেন যাদের ইচ্ছা হয়। আমি কাউকে ডাকাও পছন্দ করি না, হাজার হাজার জনতা হোক সেটাও আমি চাই না। আমি চাই একজন হোক আশেক হোক, একজন হোক আশেক হোক। প্রত্যেকজনের নিজস্ব একটা ব্যক্তিগত স্বাধীনতা তো আছে, আছে না? যাক, যাই হোক, আল্লাহ মাহফিল কমিটির ভাইদেরকেও কবুল করুক, আমিন। আমি কিছু প্রশ্ন করি, আপনারা একটু বুঝে বুঝে আমাকে রিপ্লাই দিবেন। লাভ চান না লস চান? একটু বলতে হবে। একটু লাভ নিবেন না বেশি লাভ? ক্ষণস্থায়ী না চিরস্থায়ী? তিনটা শব্দ বলেছি আমি আপনাদেরকে। লাভ চান না লস চান? একটু না বেশি? বেশি। ক্ষণস্থায়ী না চিরস্থায়ী? তাহলে তিনটা কথায় আমরা একমত হয়েছি। লাভও চাই, বেশিও চাই, চিরস্থায়ী চাই। ঠিক আছে? এই কথায় যারা একমত তারা ডান হাত তুলে দেখায়, একবার বলেন মারহাবা। আর একটু জোরে বলেন মারহাবা। এবার হাত নামান, আমার দিকে তাকান। লাভ চাই কারা? আমরা। আমরা কি পশু, পাখি না মানুষ? জোরে বলতে হবে। আমরা কি পশুর দলে না পাখির দলে না মানুষের দলে? কোন মানুষ? যাদেরকে আল্লাহ সৃষ্টির শ্রেষ্ঠ বলেছেন। আরেকটু জোরে। যাদেরকে আল্লাহ সৃষ্টির শ্রেষ্ঠত্বর আসন দান করেছেন, আশরাফুল মাখলুকাতের সার্টিফিকেট দান করেছেন, বলেন সুবহানাল্লাহ। তারা কি? আমরা। চাই কি? সুখ, শান্তি, লাভ। কতটুক? বেশি। কেমন বেশি? চিরস্থায়ী বেশি। আমরা অল্প নিতে রাজি। ঠিক আছে? এবার বলেন, আমরা মানুষ কয়জন? অনে হয়জন? জীবন হওয়ান? জোরে হন না। আরো জোরে হন। আরো জোরে হন। সাতখান। অনে মানুষ একজন, কিন্তু জীবন সাতখান। এহন আছন হন্ডে? দুনিয়াত হন্ডে বদ্দা? এহন আছন হন্ডে? এর আগে আছিলেন দে? দুনিয়ার এক জীবন, মার ফেডর এক জীবন। এর আগে আছিলেন দে বাফর ফিডত। এর আগে আছিলেন দে রুহ জগতত। হওয়ান? দুনিয়াত্তুন যাইবেন দে হন্ডে? ইয়েত্তুন উডিবেন দে হাশরত। আল্লাহ দয়া গইল্লে যাইবেন দে জান্নাতত। না, না, সুবহানাল্লাহ রাই দন না, কিল্লাই হইতো না। যারাত্তুন আন্নান গুনাহ বেশি, তারা হন সুবহানাল্লাহ। আর যারা জান্নাতত গিয়ে ইঙ্গু নেককার অই ইঙ্গু, অনরা সুবহানাল্লাহ হই সওয়াব বাড়াই লাভ কি? ঠিক আছে না বাজি? যারা আন্নান গুনাহগার, ইতারা হবেন দে সুবহানাল্লাহ। মানুষ হজন? জীবন হওয়ান? রং হওয়ান? সাতখান হন না, জীবনর রং হওয়ান? স্টাইল হওয়ান? দেশ ওয়ান, সাতখান। কেনে? একজন। অনে মানুষ একজন, কিন্তু অনের ভিতর বউত মানুষ লুকায়িত। অনে একজন, নাম অইলদে আব্দুল করিম। ভাই, নাম্মান হনসে কি? আব্দুল করিম। এই আব্দুল করিম ইবা কেউর ফোয়া? একজন হন না। ইবা আবার কেউর বাপ? ইবা কেউর ভাই? মাতন না বাজি। ইবা কেউর চাচা? ইবা কেউর জেডা? ইবা আবার ড্রাইভার? ইবা আবার শিক্ষক? একজন মানুষর ভিতরে এতগুন। হ্যাঁ, সুবহানাল্লাহ হন না বাজি। অনে দেখতে লাইগ্গুন দে একজন, কিন্তু এই একজনর ভিতর হতজন। ইবা আঁরো মাইয়া এরি। সয়, ইবা আঁরো মাইয়া এরি। ইবা আঁরো হরি আইয়েরে হদ্দে ইবা আঁরো বউ। ফোয়া আইয়েরে হদ্দে ইবা আঁর মা। বইন আইয়েরে হদ্দে ইবা আঁর বইন। অগি না? মানুষ হজন? কিন্তু এই একজন মানুষর চাইরগান জাগাত চাইর ক্যারেক্টার। সুবহানাল্লাহ হন ফরিবো। ফোয়ার সামনে যাইয়েরে বাফে হদ্দে, এই, টুন্নো চাইয়ুন, এই, ফইত্তো ন বইয়ুস। এই মানুষ ইবা আবার মার সামনে, ও মা। সুবহানাল্লাহ ন হঅর। আঁই বাজি বোম মারি দিম দে, বাজি ছোড অইলে। আর কেন জোরে হন ফরিবো সুবহানাল্লাহ। একবারে ফুল ভলিউমে একবার হন সুবহানাল্লাহ। ফোয়ার সামনে হদ্দে, ওই, ফইত্তো ন বইয়ুস, টোন চন, গলা চন, আওয়াজ চন। ইবা যাইয়েরে মা, ও মা, ভাত হাইয়ুন না। ইয়া রং হওয়ান? জোরে হন, রং হওয়ান? রং হওয়ান? ইবা যেত্তে আবার ব্যবসায় গিয়ে কাস্টমার আছে, স্যার, কি লাগবে আপনার? স্যার, জি, জি, স্যার। আউরে। সব ক্যারেক্টার ফাল্টার দে। এই একজনর ভিতর হতজন? হিসাব নাই। হিসাব নাই। আল্লাহু আকবার। এই পুরা প্ল্যানিং আন গইজ্জে দে যিবা, ইবার নাম রব্বুল আলামিন। আঁই চাইদ্দি হাটহাজারীর কাটিরাইত্যা মানুষ হত আস্তে সুবহানাল্লাহ হইত্তারে, ইয়ান চাইদ্দি শুধু। চাই বেগ্গুনর জবান একবার খুলি হনসে সুবহানাল্লাহ। একবার হনসে আলহামদুলিল্লাহ। এবার হনসে মারহাবা। ইয়া আওয়াজ ইবা হুনতে কেনে সুন্দর লাগে না ন লাগে? অনরা আওয়াজ ইবা দিলে অনরার লাভ। সোয়াবে তো সোয়াব আছে, মিস্টার শয়তানও লড়িবো। ঠিক না? মাতন না বাজি। বুজ্জন না? হদ্দে আঁরা যাইয়েরে সুবহানাল্লাহ ন হই, আঁই হদ্দি বদ্দা অনে ন হন দে ন। মিস্টারে অনরে হইতো ন দে দে, অনে ন বুঝন দে ইয়ান। এতাল্লাই ইতারে লাথি মারিবার বড় সুযোগ আইস্যে দে। একবার জোরে হঅ সবাই সুবহানাল্লাহ। ইয়া না, ইতে উনের না ন উনের? ইতে ফেট হঁরার না ন হঁরার? ইতের ফেট হঁরাইলে, ইতে গোস্সা অইলে আল্লাহ খুশি অয় দে। আইয়ের এক্কানা বাদ আইয়ের ওলামায়ে কেরামর দোয়া চাইর, মুরব্বি যারা আছন, অনরা শুধু দোয়া ট্রান্সফার দিতে থাহন। আর ইমানি যুবক ভাই অক্কল, হোসাইনি কাফেলা অক্কল আওয়াজ দিয়েরে সহযোগিতা গরিবো ইনশাআল্লাহ। রাজি আছন না বাজি? রাজি আছন না ইনশাআল্লাহ? মানুষ হজন? জীবন ধরন হওয়ান? মার ফেডত এক ডইল্যা, বাফর ফিডত এক ডইল্যা। তো মার ফেডত তো বাফর ফিডর হতা যেত্তে আইস্যি, আঁর বউত ভাই অক্কলে আবার এন্দে অঁলো তুলিত্তারে। মার ফেড তো বুইজ্জি, বাফর ফিড হন্ডে? আঁই হদ্দি বদ্দাই, আঁই হইদ্দি ন, বিজ্ঞানও হঅর। ডাক্তারি ভাষায় হদ্দে XXXY, ডিম্বাণু শুক্রাণু। ডিম্বাণু শুক্রাণু। একই হতা কোরআনর মধ্যে হদ্দে, খুলিকা মিন মাইন দাফিক ইয়াখরুজু মিন বাইনিস সুলবি ওয়াত তারাইব। আর এক্কানা জোরে হন ফরিবো। আঁরা অইতে মাও দরহার বাফও, দুনোজনে মিলি আঁরা একজন। শব্দগান খেয়াল গরিবেন, দুইজনে মিলি আঁরা একজন। সুবহানাল্লাহ ন হঅ? দুইয়ে মিলে এক। এই শব্দ এক্কান মাথাত রাইক্কুন যাতে ফরে অঙ্ক মিলাইলে মিলাইত ফারন। এতাল্লাই আঁই ফথমে হই দিবো দে মনর হান লাইবো। হারন এই হানর বদ অভ্যাস আছে, ইন্দি উনিলে ন মাতের দে সব। ইন্দি উনিলে, কিন্তু মনর মধ্যে যিয়ান রাই দে, ইয়ান আজীবন মনত থাহে। এতাল্লাই এক সপ্তাহ আগে স্যারে কি ফরাইয়ে আঁর বদ্দা ইন ভুলি গেল, 5 বছর আগে হনে গাইল দি, বেগ্গিন মনত আছে। ঠিক আছে না বাজি হতা? এবেলা আইয়ুন। যারা লাভ চন তারা খেয়াল গরিবেন, যারা বেশি চন তারা আরেক্কানা বেশি খেয়াল গরিবেন, যারা চিরস্থায়ী চন তারা বেড়ে ঠাঁড়া মারি খেয়াল গরিবেন। ঠিক আছে না ইনশাআল্লাহ? বেগ্গিনর এক্কান সিস্টেম আছে, ন মানিলেও সত্য আছে। চলাদ্দে হনে? জোরে হন। আল্লায় বেগ্গিন বানাইয়ে। যা যা বানানোর। কেনগরি? কুন ফায়াকুন। কুন ফায়াকুন। কুন ফায়াকুন। অ হই আসমান ইয়ান অই গিয়ে। শুধু আল্লাহ অ হই দে, বড় বড় ফাআর বেগ্গিন, বান্দরবনর ফাআর বেগ্গিন অই গিয়ে। শুধু আল্লাহত্তুন মন চাইয়ে দে অক সাগর, অ হই বড় বড় সাগর অই গিয়ে। অ হইতে দেরি, অইতে দেরি। এই আল্লাহত্তুন একদিন মানুষ বানাইবার ইচ্ছে অইয়ে। হন আল্লাহত্তুন? যিবা অ হইলে অই যাগই। যিবা অ হইলে অই যাগই, ইবাত্তুন অনরে বানাইবার ইচ্ছে অইয়ে। অনরে, অনরে। এবার আল্লায় হদ্দে ফেরেস্তা জিব্রাইলরে হদ্দে মিটিং ডাক। মিটিং ডাক। হনে মিটিং ডাহেদ্দে? যিবা মিটিং ছাড়া বেগ্গিন বানাই ফেলে ইবা। যিবা মিটিং ছাড়া বেগ্গিন বানাই ফেলে ইবা অনরে বানাইবাল্লাই মিটিং ডাহেদ্দে ইয়া। চন, অনর দাম হন্ডে চন। অনর সম্মান হন্ডে চন। ওই নিজর দাম ন বুঝি দি এতল্লা গাছতলা যাইয়েরে গাঁজা হাইদ্দে। কিছু ন মাতদ্দে বাজি। যে নিজর দাম নিজে ন বুঝে, ইতার দাম দে হনে বাজি, আঁরা হন না। নিজর সম্মান নিজরত্তুন বুঝন ফরিবো তো, ঠিক না বেঠিক হন না? আল্লাহ মিটিং ডাহিয়েরে হদ্দে, "إني جاعل في الأرض خليفة।" ও ফেরেশতা, আঁই আল্লাহত্তুন ইচ্ছা অদ্দে দুনিয়াত আঁর প্রতিনিধি ফাটাইবাল্লাই। আল্লাহ হদ্দে, "إني أعلم ما لا تعلمون।" ও ফেরেশতা, তোরা যিন হইয়স বেগ্গিন ঠিক আছে। একবার দরুদ শরীফ ফরন। اللهم صل على سيدنا وعلى آل سيدنا مولانا। অনত্তুন যদি হষ্ট ন অয় আর কি, এক্কানা এক্কানা সামনে চলিন। اللهم صل على مولانا محمد وعلى آل سيدنا مولانا। چاروں طرف نور چھایا، آقا کا میلاد آیا، خوشیوں کا پیغام لایا، لایا، آقا کا میلاد آیا۔ اللهم صل على سيدنا। হারার বিষয়ে? হন না, হারার বিষয়ে? হারার ল? ফেরেস্তার ল। ফেরেস্তা যা হনর হইয়্যে না? আল্লাহ উইন্নি না? এবার আল্লাহ হন আছিল দে শেষ। তোরা যা হইয়স হইয়স। কিন্তু আল্লাহ হদ্দে না, হতা বাকি আছে। কি? إني أعلم ما لا تعلمون। আঁই আল্লাহ যিয়ান জানি তোরা ন জানস। তার মানে কি? যত বাধা দিবি দে, আঁই বানাইয়ুম। আঁই মানুষ বানাইয়ুম। আঁই মানুষ? আচ্ছা। হনে ফুজা গরেদ্দে? যিবা এদিন বানাই ফেলে, ইবা তো ফুজা ন গরে। কেনে বুঝিবার চেষ্টা গরন না বাজি, আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে। যিবা বেগ্গিন বানাই ফেলে, ইবা তো ফুজা ন গরে। ইবা ফেরেস্তাত্তুন ফুজা গইজ্জে, ফেরেস্তারে অনুমতি দিয়ে, ফেরেস্তা হইয়্যে যা হনর। আল্লাহ হদ্দে আঁই বানাইয়ুম। আঁই যিয়ান জানি, ইয়ান তোরা ন জানস। ইয়ত্তুন উগ্গা মাসালা। কিছু কিছু জাগাত জানিয়েরে উত্তর ন দন নান আদব। উত্তর ন দন নান আদব। এতাল্লা আল্লাহর রসুল যেত্তে সাহাবায়ে কেরামরে ফুছার গইত্তো, সাহাবায়ে কেরাম জানিলেও হইতো দে, "الله ورسوله أعلم।" আঁরা ন জানি, আল্লাহ এবং রসুল ভালা জানে। আবার হইর, হতান খিয়াল গরন। সাহাবারে নবী ফুছর গইজ্জে, সাহাবা উত্তর জানে, কিন্তু সাহাবা হদ্দে, আঁরা ন জানি, আল্লাহ এবং রসুলে ভালা জানে। আল্লাহ ফেরেস্তাত্তুন ফুছর গইজ্জে না? মাতন না, গইজ্জে না? ফেরেস্তা যা হনর হইয়ে না? আল্লাহ কি হইয়ে? আঁই বানাইয়ুম। আঁই যিয়ান জানি তোরা ন জানস, তার মানে কি আঁই বানাইয়ুম। ফেরেস্তার মতর হনো দাম আছে না? আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এবার আল্লাহ বানাই ফেলি, যিবারে বানানোর। আঁরা শুরু যিবা বেরি, নাম্মান এক্কানা হন না, হযরত আদম আলাইহিস সালামরে যেত্তে আল্লাহ বানাই, ফেরেস্তারা জিব্রাইলরে আল্লাহ হদ্দে, "ও জিব্রাইল, মিটিং আবার ডাক।" এবারত্তুন যদি সুবহানাল্লাহ ছড়ো, আঁই এবার হডারে কইজ্জা লাগাই দিম দে বাজে। এক্কান জোরে হন ফরিবো সুবহানাল্লাহ। ও জিব্রাইল, মিটিং আবার ডাক। ডাইক্কি। ফেরেস্তা অক্কলে মনে মনে হদ্দে মাইল্লা, আঁই হইলেও জ্বালা, না হইলেও জ্বালা, ইয়ার এক ঝামেলাত না ফইল্লাম। ফেরেস্তা বেগ্গুন আইস্যে। আইয়নর ফরে আল্লাহ ফেরেস্তা অক্কলরে আদম নবীর মিক্কা দেহাই দি হদ্দে, ওয়া ফেরেস্তা অক্কল, বানাইতে তো তোঁয়ারা মানা গইজ্জিলা। আচ্ছা। চঅ চাই কেন অইয়্যে? কেন পয়েন্ট এক্কান নোট গরিবেন, মনত রাইবার চেষ্টা গরিবেন। আল্লাহ হদ্দে ফেরেস্তা, ওয়া চঅ চাই কেন অইয়্যে? ফেরেস্তা অক্কল সর্বপ্রথম আদম নবীর বডির দিকে, দেহর মুবারকর দিকে নজর গরি চঅনর উয়ারে উয়ারে অবাক অইয়েরে হদ্দে, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, ওয়াল্লাহু আকবার, ওয়াল্লাহু আকবার, ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও আল্লাহ, তোঁয়ার দয়ায় আঁরা ফেরেস্তা অক্কল ফথম আসমান দেইক্কি, দ্বিতীয় আসমান দেইক্কি, জান্নাত দেইক্কি, জান্নাতুল মাওয়া দেইক্কি, জান্নাতুল ফেরদৌস দেইক্কি, ফশু দেইক্কি, ফাকি দেইক্কি, জমিন দেইক্কি, সাগর দেইক্কি, হত ডইল্যা সৃষ্টি তুঁই বানাইয়্যো, হম বেশি আল্লাহ তোঁয়ার দয়ায় বেগ্গিন দেইক্কি, কিন্তু আঁরা ফেরেস্তার, আঁরার চোগত ইল্যা সুন্দর ন দেহি। ইবা অইলদে অনে। যিবার গঠন দেহিয়েরে ফেরেস্তায় সুবহানাল্লাহ হইয়্যে, গঠন ইবা ফাইয়্যন দে অনে। এবার দাম হদ্দুর দে অনর, ইন যার যারগান তার তার ব্যাপার এরি। নিজে বাঁচিলে, ওয়া সিডেঙ্গা অক্কলে হইয়্যো, রোহিঙ্গা অক্কল চুপ গরি থাইবে, ন মাইত্তো খবরদার। নিজে বাঁচিলে বাফর নাম। 10 জন সিডাং আছে, আর গুন বাইরর আছে, বুইজ্জি আঁই। আরেকবার হঅ, নিজে বাঁচিলে বাফর নাম। আদম নবীর দেহ মোবারক দেইরে ফেরেস্তা অক্কল অবাক অই গিয়ে। আল্লাহ এত সুন্দর আঁরা। এবার অনরাত্তুন এক্কানা কনফিউজ লাগিত্তারে। ফেরেস্তা হত সুন্দর, আঁরা ফেরেস্তার সামনে কি? অবদ্দে ইয়ান ন, এক্কান অইলদে নিজে অর্জন গরন, আর এক্কান অইলদে মওলায় দান গরন। আঁরা অর্জন গইত্তো গেলে কুটি বছরও ফাইত্তাম ন, কিন্তু মওলায় যেত্তে দান গরিবো, সেকেন্ডর ভিতর কুটি বছর হাম অই যাইবো। তো যিয়ান আঁরা ফাই, ইয়ান আঁরার অর্জন ন, ইয়ান মওলার দান। দান উদ্দা অর্জনর মইধ্যে আসমান জমিন ফার্থক্য আছে। 100 বছর বই ফরিয়েরে যেদ্দুর জ্ঞান ন ফাই, আল্লাহ ইয়ান 1 সেকেন্ডর ভিতর অনরে এলমে লুদুনি দান গরি ফেলি, হাম শেষ। উগ্গা অইলদে অর্জন, উগ্গা অইলদে দান। এই শব্দ দুয়া মাথাত রাইক্কন, উগ্গা অইলদে অর্জন, উগ্গা অইলদে দান। দুয়া হই, হই, হই। উগ্গা অইলদে অর্জন, উগ্গা অইলদে কি? অর্জন, আর উগ্গা অইলদে আল্লাহর দান। এদ্দুর হনো দ্বিমত আছে নাকি এত্তুন? একবার হন না জোরে, মারহাবা। এবার এক্কানা খিয়াল গরি চন। আফর চোখ আছে না? মাতন না, আফর চোখ আছে না? মাইনষরও চোখ আছে। হারগো বেশি সুন্দর? অনরা যিয়ান হইবেন না হইন দে। হারগো বেশি সুন্দর? ক্যাঙ্গারুর ফেট আছে না? মাইনষর ফেট আছে না? হারগো বেশি সুন্দর? কুমিরর ফিট আছে না? মাইনষর ফিট আছে না? হারগান বেশি সুন্দর? কুত্তর নাক আছে না? মাইনষর নাক আছে না? অনে হন হারগো বেশি সুন্দর? বানরর মইধ্যে ঠোঁট আছে না? মাইনষর ঠোঁট আছে না? হারগান বেশি সুন্দর? ইয়েলর চেয়ারা আছে না? মাইনষর চেয়ারা আছে না? হারগান বেশি সুন্দর? আরেক্কান আস্তে আস্তে হন না সুবহানাল্লাহ। আতির ঠেং আছে না? মাইনষর ঠেং আছে না? হারগান বেশি সুন্দর? অনত্তুন যা আছে, ইন ইতারাত্তুনও আছে। কিন্তু বানানেওয়ালা বানাইয়েরে হদ্দে আঁর মানুষ সুন্দর। আরেক্কানা জোরে হন না। চোখ অনরও আছে, আফরও আছে। ননরগু সুন্দর। আচ্ছা, আল্লাহ শ্রেষ্ঠ বানাই দে হারারে। আচ্ছা, 1000গো মানুষ বই থাকি, সত্যি গরি এক্কান হতা হই। ইমানে আমানে হইবেন দে বাজি, বানাই হঅনর দরহার নাই। আঁরা 1000গো মানুষ বই থাকি, ফিছত্তুন যদি একজনে হয়, "ওডা ফাইস্যি।" সাহসী অক্কল চুপ গরি থাকি দে, ও এক্কান জোরে জোরে মাতো না। কেউ তাইবো না? এ আবাইশি। হউয়ো। মানুষ হজন? দাইয়্যি দে হউয়ো? 1000। হউয়র নামে? দেইক্যে না? ন দেহে, শুধু নাম উইন্যি দে দাইয়্যি। উগ্গুয়া আফর নাম উনি যদি 1000 মানুষ দায়, এ মানুষ আবার শ্রেষ্ঠ অয় কেনে? কিন্তু আল্লাহ হক আশরাফুল মখলুকাত। মাইকর আওয়াজ এই মুহূর্তে যেদ্দুর যার, যে যিয়ত্তুন উনতে লাইগ্গুন, গভীর মনোযোগ। প্রত্যেকখান ঘটনার ফিছনে একখান ঘটনা আছে। এই আটাজারি এলাকাত যেদুগুন খুন অইয়্যে যে এই তারিখত, খুন ইবা এই তারিখত নয়, এই তারিখর খুন ইবার কাহিনী 6 মাস আছে, 1 বছর আগে কাহিনী ঘটি গিয়ে। ন বুঝন? আজিয়া 3টা বাজে উগ্গুয়া মানুষ খুন অইয়্যে, বেগ্গুনে হদ্দে অই যা মারি ফেলি, মারি ফেলি। আঁর দে ভাই এক্কান থিয়ো। মারন ইবা মারন ন, মারনর ফিছনে ঘটনা আছে, আগে ঘটনা বাইর গর। ফরে দেহা যার দে 6 মাস আগে বাজারর মইধ্যে এই মানুষ ইতে ইতারে অপমান গইজ্জিল। এই দিন্নেত্তুন ইতে স্বপ্ন দেহের দে। মাতন না বাজি। তইলে আজি যিন ঘট্যে ইয়ান 6 মাস আগে বীজ বপন অই গিয়ে। ও মাতন না বাজি। একদিনে তালাক অই যায় না? মাতন না, একদিনে ডিভোর্স অই যায় না? ইন কাহিনী শুরুত্তুন অইয়্যে দে। অইতে, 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 অইতে গাছ ইবা বড় অইয়্যে, গাছ বাড়িয়ে এহন দেওয়াল ফাড়ি বাইর অই গিয়ে। তই তালাক ইবা অইয়্যে দে। ঘটনার ফিছনে ঘটনা। মাতন না বাজি, ঘটনার ফিছনে ঘটনা আছে। মাইনতো ন চাইলে মানন ফরিবো। মাইনতো ন চাইলেও। অনরা কি হষ্ট ফাইতা লাইগ্গুন না হনো? বিরক্ত অইতা লাইগ্গুন না হনো? ইমানদার ভাই অক্কল, গভীর মনোযোগ। আল্লাহ আঁরারে আশরাফুল মখলুকাতর সার্টিফিকেট দি ফেলি। বাঘে হদ্দে, "ও আল্লাহ, আঁই এক ফালে 22 হাত যাই। আর ইতারে দেইক্যি দে স্কুলর মইধ্যে এক ফালে 2, 3 হাত, 4 হাত, 6 হাতর বেশি যাই ন ফারে।" আল্লাহ হদ্দে, "বাঘ, তোর হতা ঠিক আছে, তারফরও মানুষ শ্রেষ্ঠ।" আর এক্কানা জোরে জোরে হন ফরিবো। আতিয়া হদ্দে, "আল্লাহ, আঁর সামনে ইতারে দেহা ন যায়।" আল্লাহ হদ্দে, "ঠিক আছে, তারফরও মানুষ শ্রেষ্ঠ।" বেক হতা বাদ দন। ফেরেস্তায় হদ্দে, "আল্লাহ, এই মানব জাতিরে তুঁই যারে শ্রেষ্ঠ হইতা লাইগ্যো, উন এত বজ্জাতর বজ্জাত, এত কুজোরা, তুঁই আঁ হইলে না গরে, না হইলে আঁ গরে। তুঁই যিয়ান হইবা হাঁ, উনও গরিবো দে না। তুঁই যিয়ান হইবা না, উনও গরিবো দে হাঁ।" ফেরেস্তার হতা ইন আঁরা একমত তো। আল্লায় হদ্দে, "হাঁ, নামাজ ফর।" মাতন, ন মাতে কা? আল্লাহ হদ্দে, "নামাজ ফর।" আল্লাহ হদ্দে, "সুদ ন হাইস।" বুইজ্জন না এবেল? আল্লাহ যিয়ান আঁ হয়, আঁরা ইয়ান না হই, আল্লাহ যিয়ান না হয়, ইয়ান আঁরা আঁ হই। ঠিক না? ফেরেস্তায় হদ্দে, "আল্লাহ, আঁরা ফেরেস্তা অক্কলরে তুঁই যেত্তে যিয়ান হইয়ো, যেদ্দুর হইয়ো, আঁরা 19ও ন গরি, 20ও ন গরি। কিয়ামতল্লাই তুঁই ইসরাফিলরে সিঙ্গা লই থিয়া গরাই রাইক্যো দে, এই যে ঈসা নবী ন যায়, তারফরে বেটি দেখি এক্কানা ন বই, হারন তুঁই বইস্যো ন হ। তুঁই যা হইয়ো, যেদ্দুর হইয়ো, যেভাবে হইয়ো, আঁরা ফেরেস্তা অক্কল 19ও ন গরি, 20ও। আর এই মানব জাতি চঅ, তুঁই যিয়ান হইয়ো, ইয়ান ডাইরেক্ট উল্টো গরো। ডাইরেক্ট 12-20। আঁরা 19-20ও ন গরি, তারা ডাইরেক্ট 12-20। আল্লাহ হদ্দে, বেগ্গিন ঠিক আছে, ওডা। তারফরও মানুষ শ্রেষ্ঠ। সুবহানাল্লাহর আওয়াজ যদি এক্কানা হম অয়, বড় নাইনসাফি অইবো ভাই, আর এক্কানা জোরে হন ফরিবো, সুবহানাল্লাহ। আঁই ওয়াজ গইত্তাম নঅ, আঁই ভাই অক্কলরে চাইতাম আইস্যি দে আজিয়া। আল্লাহ হদ্দে, বেগ্গিন ঠিক আছে, কিন্তু মানুষ শ্রেষ্ঠ। এবার ফেরেস্তায় প্রশ্ন গরের, মওলা, শ্রেষ্ঠ অইবাল্লা তো কিছু কোয়ালিটির দরহার। আছে না নাই, হঅ না? শ্রেষ্ঠ অইবাল্লা কিছু যোগ্যতার দরহার। আফর নান, বাঘর নান, আতির নান কিচ্ছু নাই, ফেরেস্তার নানও কিচ্ছু নাই। উনরে শ্রেষ্ঠ তুঁই কিল্লা হইলা দে? আল্লাহ হদ্দে, তোরার হতা বেগ্গিন ঠিক আছে, কিন্তু আঁই শ্রেষ্ঠ বানাই দে ইতারার যোগ্যতা চাই ন, ইতারার চেহারা চাই ন, ইতারার সুন্দর চাই ন, ইতারার বিষ চাই ন, ইতারার ফাল চাই ন, ইতারার শক্তি চাই ন, ইতারার বডি চাই ন। আঁর নবী মুস্তফা, আঁর নবী রহমাতুল্লিল আলামিন, আঁর নবী হাবিব। পৃথিবীর বুকুত আফর রূপে ন, বাঘর রূপে ন, ফেরেশতার রূপে ন, এই মানবর রূপত ফাটাইয়ুম দে নবীর নিসবতে আঁই মানবরে শ্রেষ্ঠত্বর আসন দান গরি। যার যত শক্তি আছে একবার হন সুবহানাল্লাহ। আঁরা দামি অই দে ন, নবীর হারনে অই দে ভাই। নইলে সত্যি হতা, অনরগান অনে জানন, আঁরগান আঁই জানি বাজি, যার যারগান তে। আঁই দামি অইবার হনো যোগ্যতা আঁর হাছে নাই, অনরগান অনে জানন। অনরগান অনে হইবেন দে বাজি। দামি অইবার হনো যোগ্যতা আঁরার হাছে? কেনে জোরে হন না, দামি অইবার হনো যোগ্যতা আঁরার হাছে? গুনেহগারম, সিয়াকারম, ওয়ালেকিন, গুনেহগারম, সিয়াকারম, ওয়ালেকিন, বদস্তম হস্ত দামানে মুহাম্মদ। আর যে আসল ভুলি যায়গই, ইবার ফন নষ্ট অই যায়গই। মনত রাইবেন, যিবা মূল ভুলি যায়গই, ইবার ভবিষ্যৎ নষ্ট অইবই অইবো। অনরে হনে টানি তুইল্লিল, ইবারে যদি ভুলি যনগই, অনর ভবিষ্যৎ নষ্ট অই যাইবো। ঠিক না বেঠিক হন না বাজি? হনে অনরে ভাত ন আছিল দে ভাত হাবাইয়্যে, ইবারে যদি ভুলি যনগই, আল্লাহ নাশুকুর বান্দারে ফছন্দ ন গরে, নিয়ামতও ন দেয়। আর দিলে ইন ফরীক্ষা অই যাইবো, হারি লই ফেলিবো। কারণ লাইন শাকারতুম লাআযিদান্নাকুম ওয়া লাইন কাফারতুম ইন্না আযাবি লাশাদীদ। কাশ, আঁরা যদি এক্কানা বুঝিবার চেষ্টা গরি অন্তর দিয়ারে। বিশ্বাস গরন, অনে চাইলে সিডেঙ্গে ভাষাত, অনে চাইলে ছক্কা মারিত ফারন। ব্যাটও অনর হাছে, বলও অনর হাছে, ফিল্ডও অনর হাছে। অনে চাইলে ফারিবেন। কিন্তু অনত্তুন আগে ঘুরন তো ফরিবো। ঘুরন ন ফরিবো না? নইলে ছক্কা অইবো না ভাই। এই আঁরা আলসেমি গরি ইয়ানত্তুন ন ঘুরাইদ্দে। ঘুরাইয়ুম দেরি, সময় হন্ডে যার গুন না। আঁরা হইদ্দি, ঘুরাইয়ুম দেরি, সময় হন্ডে। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। এবার আইয়ুন, আঁই হতা গুছাই আনির। আঁরা গুনাহ গইজ্জুম দে আল্লাহ জানে না? ভাইয়া জোরে হন না। আঁরা অবাধ্যতা গইজ্জুম দে আল্লাহ জানে না? এই আল্লাহ ফরকালে দুইয়ান বড় বড় রাষ্ট্র বানাইয়্যে, বুঝিবাল্লাই হইদ্দে। এক্কানর নাম জান্নাত, এক্কানর নাম জাহান্নাম। শান্তি হন্ডে? ভাই জোরে হন না। হষ্ট হন্ডে? লাভ হন্ডে? লাভ হন্ডে? লস হন্ডে? আর অনরা ফথমে কি হইয়ুন? লাভ চাই না লস চাই? আবার হন না, লাভ চাই না লস চাই? এক্কানা না বেশি? ক্ষণস্থায়ী না চিরস্থায়ী? এবার অনে যিবা লাভ চাইতা লাইগ্গুন ইবা জান্নাত। অনে যিবা বেশি চাইতা লাইগ্গুন ইবা আছে দে জান্নাতত। অনে যিবা চিরস্থায়ী চাইতা লাইগ্গুন ইবা আছে দে জান্নাতত। হন্ডে আছে? ভাই, কেনে জোরে হন না। তইলে যারা হন দে লাভ চাই, তইলে জান্নাতর কোয়ালিটি এন অন ফরিবো। বুইজ্জুন, অঙ্কআন বুঝিবেন। ইন আঁর লাইক ডইল্যা, অনর লাইক ডইল্যা না, বেগ্গুনর লাইক ডইল্যা। যদি লাভ চন বেশি, তইলে জান্নাতর বৈশিষ্ট্য ভিতরে আনন ফরিবো। যদি হন দে না, আঁত্তু চিরস্থায়ী লাইবো, আজীবনর লাই, তইলে জান্নাতর সেই কোয়ালিটি অনর ভিতরে রং ফুডি উডন ফরিবো। হারন অনে যে তিন্নান জিনিস চাইতা লাইগ্গুন, তিন্নান দুনিয়াত, হন তিন দুনিয়াত, সংসারত, কেন জোরে হন না, সংসারত, ব্যবসাত, চঅরিত, মা বাবার হাছে, বউ ফুয়ার হাছে, জান্নাতত, জান্নাতত, জান্নাতত। যে তিন্নান চাইতা লাইগ্গুন তিন্নান জান্নাতত আছে। সুবহানাল্লাহ হন না। এবার আইয়ুন, ইয়া অঙ্ক কি মিলের না? ও মিলিলে আঁ হইয়ো, ন মিলিলে না হইয়ো, সমস্যা নাই। অঙ্ক মিলের না? যারা লাভ চঅ, আঁর বদ্দা অক্কল, আঁর ভাই অক্কল, অনরা খিয়াল গরিবেন দে। আঁরা যে তিন্নান জিনিস চাই, তিন্নান আছে দে হন্ডে? চাইদ্দে হনে? চাইদ্দে হনে? দিবো হনে? এবার আল্লাহত্তুন ফুছার গরন। আল্লাহ, জান্নাত ইন তুঁই হারে দিবা? আল্লাহ হদ্দে, আঁই জান্নাত বানাই দি শুধু মাইনষর লাই নয়। আরেক্কানা জোরে। শব্দ অনেকখানা বারবার হইর আঁই, নইলে এক্কানা মিসকনসেপ্ট অই যাইবো। এতাল্লাই বারবার আঁই হতা ঘুরাই ঘুরাই হইদ্দে। আল্লাহ আঁত্তুন জান্নাত ইয়ান লাইবো। হারন আঁত্তুন তিন্নান জিনিস দরহার, লাভ চাই, বেশি চাই, চিরস্থায়ী চাই। আল্লাহ হদ্দে বেগ্গিন জান্নাতত আছে। আল্লাহ, আঁরে জান্নাতত পাস কার্ডটান দঅ না। হদ্দে তুই মানুষ অ, মানুষ অইলে ফাবি। হারে দিবো? আল্লাহ হারে দিবো? জোরে হন না, কি দিবো? হারে? আল্লাহ হারে দিবো? আল্লাহ দিবো দে মানুষরে, গরুরে, জানোয়াররে, ফাকিরে, ফশুরে, মানুষরে দিবো দে। ঠিক আছে না? তইলে জান্নাত আঁরা তোয়াই দিবো দে আল্লাহ, শর্ত কি? বান্দা, তুই আগে মানুষ অ। তুই আগে কি অ? আঁই আওয়াজ বেগ্গুনর চাই, তুই আগে কি অ? মানুষ অ। ওলামায়ে কেরামর দোয়া মওজুদ। এক্কানা খেয়াল গরন, দোয়া চাওয়াইদ্দে আঁই। এবার আঁই কিছু ফশ্ন গইজ্জুম, অনরা আঁরে উত্তর দিবেন, যাত্তুন যিয়ান মন চায় ইয়ান উত্তর দিবেন। মানুষর ভিতর দুই জাত, উগ্গা অইলদে অমানুষ, উগ্গা অইলদে মানুষ। উগ্গা অইলদে অমানুষ, উগ্গা অইলদে। আঁই কিছু ফশ্ন গইজ্জুম, অনরা ভাবি ভাবি উত্তর দিবেন, ইবা কি মানুষ না অমানুষ অনরা হইবেন। যে মা বাফর লয় চিল্লাই হতা হয়। আঁই কা হইতাম বাজে, অনরা হন না। যে মা বাফর লয় চিল্লাই হতা হয়, যে মা বাফরে ঘার ধাক্কা দি বাইর গরি দে, যে মা বাফরে টিঁয়ার হোঁড়া দে, যিবা যৌতুকর নামে বউ ফিডে, আরেক্কানা জোরে হঅ না, যিবা ভাইয়র সম্পদ হাই ফেলায়, যিবা বইনর সম্পদ হাই ফেলায়, যিবা দেওয়াল তুলিবার সময় 1 ইঞ্চি মাইনষর জাগাত ঢুকি যায়গই, যিবা আইল হাডি জাগা বাড়ায়, যিবা এক সাপ্তার লাই টিঁয়া লইয়েরে এক বছরও ন দে, যিবা ভালা বিছা দিবো হই টিঁয়া হাই ফেলার, যিবা মাইনষরে অফমান গরে, কেন জোরে হঅ না? যিবা অহংকার গরে, যিবা হিংসা গরে, যিবা মাইনষর সংসার ভাঙ্গি দে, যিবা জামাই বউর ভুতর ফেঁচ লাগাই দে, যিবা ভাই ভাইয়র ভুতর মামলা লাগাই দে, আরেক্কানা জোরে হঅ না, যিবা ওয়াদা খেলাফ গরে, যিবা মাইনষরে হষ্ট দে। এবার যিবা মাইনষর বিয়ার মইধ্যে ফিন লাগাই, বউনি দিয়েরে বিয়া ভাঙ্গি দে। ইন এন্ডে নাই তো। ইন এন্ডে নাই তো। ইতারা বিয়া, ইতারা বিয়া, এন্ডে তুই বিয়া গরদ্দে না তুই, ফল অইয়্যে। জোরে হন না, জোরে হন। টিঁয়া অই গিয়ে যেত্তে আর বন্ধুরে বন্ধু ন চিনের। এবার ইন আঁরার ভিতরে আছে না? অনরা সত্যি গরি হন, ইন আঁরার ভিতরে আছে না? এবার অনরাই সিদ্ধান্ত গরি হন, আঁরা কি মানুষ না অমানুষ? হ্যাঁ? এই আওয়াজ ইবা ছোড অই গিয়ে। আওয়াজ বেগ্গুনে কেন জোরে হন, আঁরা কি মানুষ না অমানুষ? জান্নাত আল্লাহ বানাইয়ে দে হাল্লাই? তো আঁরা তো জান্নাত ফাইবার হনো সুযোগই নাই। অনে এতদিন আঁর দোষ ধইজ্জন, আঁই এতদিন অনর দোষ ধইজ্জি দে, আজিয়ার মাহফিলত আঁর দোষ আঁই ধইজ্জুম, অনর দোষ অনে ধরিবেন দে। হারন অইন্যর দোষ ধইল্লে আল্লায় আঁরে ফুছার গইত্তো ন ইতার সম্পর্কে, আঁরে ফুছার গরিবো দে আঁর সম্পর্কে, অনরে ফুছার গরিবো দে অনর সম্পর্কে। আজিয়া আইয়ুন ওলামায়ে কেরামর দোয়া লইয়েরে নিজর আয়নাত, নিজর চেহারা, নিজর দোষ ধরিবার চেষ্টা গরি। ইনশাআল্লাহ হইবেন না? এবার অনরা হন চাই এই সমস্ত বদিন আঁরার ভিতর আছে না নাই? এবার অনর চোগত আঁরা কি? জোরে হন না। আর আল্লায় হদ্দে আঁই অমানুষরে জান্নাত। হিসাব ক্লিয়ার? এনে হনো ঠেলাঠেলি নাই। আল্লাহ হদ্দে তুই অমানুষ অইলে জান্নাত ফাতি ন। আঁই জান্নাত বানাই দি মাইনষর লাই। এবার বান্দায় হদ্দে মওলা, আঁর তো চোখ নাক বেগ্গিন আছে। আঁই মানুষ ন না? আয়নার সামনে থিয়াইলে আঁরে গরুর নান ন লাগে তো। আয়নার সামনে থিয়াইলে আঁরে ছঅলর নান ন লাগে তো। মাতো না বাজি। আয়নার সামনে থিয়াইলে আঁরে আতির নান জানোয়ার ন লাগে তো। আল্লাহ, আঁই আয়নাত দেহিদ্দি, I am the man, আঁই মানুষ। আল্লায় হদ্দে, আয়নার সামনে থিয়াইলে যিবারে দেহা যায়, ইবা মানুষ ন, মানুষর কভার। তো আল্লাহ মানুষ হন? হদ্দে উগ্গা ভিতরে মানুষ আছে, ইন্না ফিল কলবে আইনানে ওয়া উজনানে, উগ্গা কলব আছে, ইবা মানুষ অইলে বেগ্গিন মানুষ অই যাইবো। ভিতর গরে মানুষ গর, তো তুই মানুষ অবি দে। ইয়া অঙ্ক মিলের না? এবার অনরার এলাকাত সম্পর্কে তাই ন জানি, কিন্তু হইদ্দে মিলের না যন। কিছু কিছু মানুষ এলাকাত এন আছে, মাইনষে ইতারারে দেইলে হদে, ঠাঁডা ফরি এদুন মরে। ন হয় ফানলার এন্ডে, ন হয়। হইলে হঅ হঅ, ন হইলে ন হঅ না, বাজি সমস্যা কি? ঠাঁডা ফরি এদুন মানুষ মরে, ইতে ন মরে? হয় না, হয় না? এদুন মানুষ এক্সিডেন্ট গরি মরে। আজরাইলে বেগ্গুনর ঘর চিনে। হয় না? এই এক দল। আবার এন কিছু মানুষ আছে, যিবা মারা গেলে, যিবার মরণর হবর উনিলে আত্মীয় স্বজন তো হাঁদে হাঁদে, এলাকার মানুষও, উগ্গা ভালা মানুষ। একই এলাকার, একই গ্রামর মানুষ হয়জন? উগ্গা সম্পর্কে মাইনষে হদ্দে, ন মরে। আর উগ্গা আল্লাহ ইবারে হায়াত দঅ, আল্লাহ ইবারে হায়াত দঅ, আল্লাহ ইবারে। দুনুয়ার বডি দেখতে, থানা, গ্রাম, কিন্তু দুয়ার ফতি মানুষর অন্তরর ভালোবাসা দুই ডইল্যা। কিয়া? উগ্গার ভিতরে মানুষ অই গিয়ে। এব্বারে বাস্তব হতা হই। আঁরা যারার ন আইলে আঁরা ন আইস্তাম, যেন বাফ ন আইলে আঁই ন আইস্তাম, আঁর দাদা ন আইলে আঁর বাফ ন আইস্তো, দাদার বাফ ন আইলে আঁর দাদা ন আইস্তো, ইবার বাফ ন আইলে ইবা ন আইস্তো। তইলে ইবার দয়া আঁরার ভিতরে আছে না নাই? দাদার নাম হম বেশি বেগ্গুনে জানে, দাদার বাফর নাম হজনে জানে? তাই ন জানে। অথচ ইবা ন আইলে অনে ন আইস্তেন। ইবার নাম আঁরার মনত নাই। কি না, এক্কান প্রশ্ন গরি, অনরা উত্তর দন চাই। ওয়া আঁর ইমানদার ভাই অক্কল, গিয়া আল্লাহ রসুলর নাকি খুব হাছর উগ্গা সাহাবি আছিল, যিবা এহনো ফইয্যন্ত রসুলর ডাঁহে শুই থাক্কে মদিনা শরীফ। ইবার নাম কি দে হযরত আবু বক্কর? ইবা কি অনর বংশধর না? দাদার বাফর নাম ভুলি গিয়ন, ইবার নাম কা মনত রাইক্কুন? সুবহানাল্লাহ, আরেক্কান আস্তে হন না। ইন্দি একজন আছে না? ইন্দি একজন আছে না? ইন্দি একজন আছে না? হশ বছর এরিয়া? মাতো না বাজি। 518। দাদার বাফর হবর নাই, ইবার হবর রাইক্কুন অনে। বাফর নাম লাগাইতে হযরত ন হন, রহমতুল্লাহ ন হন। কিন্তু আব্দুল কাদের জিলানীর নাম লইবার আগে অনে হইতালে কিন্তু হযরত, শেষে হইতালে কিন্তু রহমতুল্লাহ আলাইহি। ব্যাপার কি? ব্যাপার বেগ্গিন এই এন্ডে। এই ইউত ইউত। এতাল্লাই ঘর যেত্তে কারেন্টর হাজ গরে, এক মিস্ত্রি যে হাজ গরে ইবা জানে, হুঁইয়র মধ্যে প্লাগ আছে, হুঁইয়র মধ্যে আর্থিং আছে, ইন বেগ্গিন ইবা জানে। তে অন্য মিস্ত্রি আই হাজ গইত্তো গেলে হাজ ইন এক্কানা কঠিন অয়। হারন তার বেগ্গিন দেওয়ালর, মাতন না বাজে, তার বেগ্গিন দেওয়ালর, তারফরে কি এই ফইয্যন্ত হনো হাম বন্ধ আছে না? ইবা চাই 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 ইয়ারে, তার হুন্দি কি ঝামেলা অই বাইর গরি ফেলাইত ফারে। কেনে সময় লাগে দেরি। পৃথিবীর প্রত্যেকখান প্রবলেমর সলিউশন আছে। আঁরা ন ফাই কিল্লাই হইত ফারন নি, আঁরা বেশি হাইপার অই যাইবি। ও মা, কেন গইজ্জুম দে? ওই দে না হাম, হাম তো বেগ্গিন শেষ অই গিয়ে। কি হঅ, বুইজ্জন না? অনরা হষ্ট ফাইতা লাইগ্গুন, আঁই আর বেশিক্ষণ, আঁর টাইমও প্রায় শেষ, আঁর টাইমও শেষ, আঁই যাইরগই, অনরাত্তুন আর বিদায় লইয়েরে, অনরা হষ্ট দিতাম ন আর। হতান এক্কানা খেয়াল গরিবেন, হষ্ট অইতে লাইগ্গুন না অনরা? আল্লায় হদ্দে আঁই জান্নাত দিম দে হারে? এবার আঁই যেত্তে আঁর আয়নাত আঁরে চাই, আঁত্তুন আঁর নিজর মানুষ হইতে শরম লার। আঁই অমানুষ, ইবা অমানুষ, ইবা অমানুষ, ইবা অমানুষ, মাইল্যে ফিরের, হাম তো বেগ্গিন শেষ। ও আল্লাহ, এহন কেন গইত্তাম? আল্লাহ হদ্দে মানুষ অ। তো অমানুষত্তুন মানুষ অইতে কি লাগে? পড়ালেখা লাগে, হন না, কি লাগে? অনরা হন দে না? পড়ালেখা করে, সুশিক্ষা অর্জন করে মানুষের মতো মানুষ হও। এই উত্তরই বেন্দা আছে। মানুষের মতো কি হও? এবার পড়ালেখা গরিবাল্লাই এক্কান বিদ্যালয়র দরহার আছে না? এবার অমানুষ আঁরা যারা আছি, বেগ্গুন আল্লাহরে হইলাম দে, ও আল্লাহ, এক্কানা দয়া গরো না, আঁরা মানুষ অইতাম চাইদ্দি, আঁরা মানুষ অইতাম চাইদ্দি, আল্লাহ এক্কানা দয়া গরো না, আঁরারে কিছু এক্কান সহযোগিতা গরো না, এক্কান দয়া গরো না, আঁরা যেন মানুষ অইত ফারি, আঁরা যেন মানুষ অইয়েরে এলাকাল্লাও রহমত অইত ফারি, ফরিবারল্লাও রহমত অইত ফারি, তোঁয়ারও প্রিয় অইত ফারি, জান্নাতও যাইত ফারি। কিয়া? আঁরাত্তুন লাভর দরহার, এক্কানা ন, বেশি দরহার, হম ন, চিরস্থায়ী দরহার। আল্লায় হদ্দে, তুই যদি মানুষ অইতে চস, তইলে আঁর স্কুলত ভর্তি অ। আল্লাহ, তোঁয়ার স্কুলর নাম কি? আল্লায় হদ্দে, ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। নাম ইসলাম। সুবহানাল্লাহ। স্কুল ইয়ানর নাম? কেনে জোরে হইলে খুশি অইয়ুম। স্কুল ইয়ানর নাম? তে স্কুল যেন্ডে আছে বইয়র দরহার। আল্লাহ বই হঅ, আল্লাহ হদ্দে কোরআনুল করিম। তইলে স্কুলও ফাইলাম, বইও ফাইলাম, এবার দরহার কি? মাস্টর হন না, স্যার এরি। স্কুলও ফাইলাম, বইও ফাইলাম, এবার দরহার কি? মাস্টর দরহার নাই ফরাইবার লাই? ও আল্লাহ, মাস্টর তো নাই। আল্লাহ হদ্দে নবী রহমাতুল লিল আলামিন। এতল্লাই নবী হইদে, বুইস্তু মুআল্লিমান। আঁর আল্লাহ আঁরে ও উম্মত তোরার হাছে শিক্ষক বানাই ফাটাইয়ে দে। তইলে স্কুল ফাই না? জোরে হন, স্কুল ফাই না? বই ফাই না? শিক্ষক ফাই না? এবার দরহার কি? দরহার কি? ছাত্র তো টং বং, টং বং, টং বং, টং বং, টং বং। এবার হঅ দোষ অইলদে শিক্ষকর। হঅ না, সব দোষ শিক্ষকর। তইলে দোষ বইয়র। হ্যাঁ, তইলে দোষ স্কুলর। দোষান হার, এক্কানা হই ফেলা চাই। আঁরার ইয়ান হই ফেলা না, দোষ ইয়ান হার? দোষ আঁরার। অইল দিদ্দি ইবার মিক্কে। আঁরার দোষে আঁরা গর্তত ফরির, এতল্লাই চিটাইঙ্গা ভাষাত হতা হঅ দে, নিজর ঠেঙত নিজে। ওই হইলাম দে না, ফথম এন্ডে রোহিঙ্গা ঢুকি গিয়ে হইদ্দি, আওয়াজ আইলে হদ্দে। নিজর ঠেঙত নিজে আঁরা কি মারিদ্দি? কুড়াইল মারিদ্দি। হত্ত বড় গাধা চঅ আঁরা। নিজরে চালাক মনে গরি, বোকার রাইজ্যত বসবাস গরির। এই কিছুদিন আগে উগ্গা প্রতিবেদন দেইক্যি দি, সারা বিশ্বত বউত নামগরা উগ্গা সংগঠনত কর্মী আছিল, কোটি কোটি টিঁয়া ডেন আতে বাঁ আতে লেনদেন গরিয়েরে, ফোয়াছারে বড় গরি, এহন শেষ ফইয্যন্ত বৃদ্ধাশ্রমত শুই থাইক্যে। তে ইন্টারভিউ যেত্তে লর, হদ্দে আঁরার ফোয়া মাইয়া সম্পর্কে ফুছার ন গইজ্জো, ইতারার নাম উনিলে আঁরার বুক ফাটি হাঁদে নাই। মা, তুঁই এত বড় কি সংস্থার, এত বড় কি প্রফেসর, এত বড় কি, তুঁই ফোয়া মাইয়া নাই কা? হদ্দে বেগ্গিন দি, মানুষ ইবা শিক্ষান দি ন ফারি দি। এবেলা আঁরার দেশত হয় না, পড়ালেখা করে মানুষের মতো মানুষ হয় না? ইয়ান হন পড়ালেখা, আইয়ুন। দিন দিন শিক্ষিত হার হমের না বাড়ের? এই এলাকার মধ্যে 20 বছর, 30 বছর আগে ভার্সিটির ফোয়া তোয়া ফা গিয়ে না? অনরা কেন, অনরা হন তোয়া ফা গিয়ে না? কিন্তু এহন ডাইনে চন ভার্সিটি, সামনে চন কলেজ, উফরে চন স্কুল, মাদ্রাসা, দিন দিন শিক্ষিতর হার, গোল্ডেন এ প্লাসর হার, ভাই এক্কানা জোরে হন না, গোল্ডেন এ প্লাসর হার, ডিগ্রির হার, স্কুল মাদ্রাসার হার, কলেজ ভার্সিটির হার, চুরির হার, ডাহাতির হার, আমার শিক্ষার হার বাইল্লে কিন্তু হমিবার হতা। মাতো না বাজি। শিক্ষার হার বাইল্লে ইন তো হমিবার হতা। ফেচ্ছান হুজুর লাগি অবদ্ধ ন, যে শিক্ষায় মানুষ চুরত্তুন ভালা অয়, যে শিক্ষায় সন্তান মা বাবার চোগে চোগে চাই হতা ন হয়, এই শিক্ষা ফাআ যায় একমাত্র মদিনাওয়ালার স্কুলে। আর হনো মিক্কে শিক্ষা ইবা নাই। ইন অনে যত হইজ্য গরিবেন গরন, হইজ্য গরি জিতিত ফারিবেন দে। কিন্তু মদিনাওয়ালার স্কুল ছাড়া এই শিক্ষা জীবনত ফাইতেন ন। এই শিক্ষা হন্ডে ফাইবেন দে? ওই মদিনাওয়ালার স্কুলত। এবেলা আইয়ুন। জান্নাত তোয়াদ্দে হারা? ভাই, এক্কানা অঙ্কন মিলে বেল্লা, এক্কানা জোরে। জান্নাত তোয়াদ্দে হারা? দিবো হনে? আল্লায় পশুরে দিবো, ফাকিরে দিবো না মানুষরে দিবো? আঁরা কি? আঁরা কি? আঁরা কি? জান্নাত ফাইবাল্লাই অন ফরিবো কি? তো মানুষ অইবাল্লাই আঁরাত্তু ভর্তি অন ফরিবো দে এক্কান স্কুলত, স্কুল ইয়ানর নাম কি? ইসলাম। এন্ডে শিক্ষক অইলদে নবী রহমাতুল্লিল। এবার অনে যেত্তে এ নবীর স্কুলত যাইয়েরে ফড়া শুরু গরিবেন, আবু বক্কর গিয়ে সিদ্দিক আকবর অই বাইর অইয়ে। কেন জোরে হন ফরিবো? ওমর গিয়ে ফারুকে আজম অই বাইর অইয়ে। আল্লার ওলি অক্কল গিয়ে আব্দুল্লাহ গিয়ে ওলি আল্লাহ অই বাইর অইয়ে। স্কুল ইবা যিবার মধ্যে মানুষ বানায়, এতাল্লাই আঁর হাছে আঁর বইন নিরাপদ নাই, আঁর হাছে আঁর বাপ নিরাপদ নাই, কিন্তু আল্লার রসুলর ছাত্র যারা, বেগ্গুনর হাছে সারা পৃথিবী নিরাপদ আছে। ফারুক আজমর শাসন আমলর হতা বেগ্গুনে হদ্দে না, না? হয় না ন হয়? এই শাসন আমলর মধ্যে ইয়ান নয়, ইয়ান নয়, ইয়ান নয়, হর না ন হর? এবার ফারুক আজম ফুছার গরন, অনে হন স্কুলর ছাত্র? হদ্দে ইসলাম নামর স্কুলর ছাত্র। অনর ওস্তাদ হন? হদ্দে নবী রহমাতুল্লিল আলামিন। তো অনর সার্টিফিকেট? হদ্দে সার্টিফিকেট কি? ইয়ান তো নাই। Golden A plus ফাইয়ুন না? হদ্দে না। তো golden A plus ছাড়া অনে ইন কেনে গইজ্জন দে? হদ্দে আঁই হাতার golden A plus ন ফাই, মানুষ হিসাবে, বান্দা হিসাবে golden A plus phi. তো আঁরাত্তুন golden A plus দরহার অইলদে বান্দা হিসাবে। মাতন না বাজি। উগ্গা মানুষ 40 বছর ফড়ালেহা গরিয়েরে, আঁই কি ফড়ালেহারে বাদ দিতাম হইর না? না, আঁরাত্তুন ইয়ান দরহার যিয়ান আসল। উগ্গা মানুষ 40 বছর ফড়ালেহা গরিয়েরে বিভিন্ন দেশত্তু সার্টিফিকেট লই আইস্যে, আইয়নর ফরে ইবার চঅরি ফাইবা কঠিন না সহজ? যেহেতু বড় বড় সার্টিফিকেট আছে। ফরদ্দিন ইবা ফল অই গিয়ে। কেউ চঅরি দিবো না? মাতো না। সার্টিফিকেট ফুরি গিয়ে। চঅরি আর দিবো না কেউ? আঁরার ঠেকা অইলদে সার্টিফিকেটর। কিন্তু যেত্তে আঁরা আল্লার অই যাইয়ুম গই। আঁর হতায় মনে অনরা হষ্ট ফাইতা লাইবো। এবার জান্নাত হনে ফাইবো? এক হতায় উনন, জান্নাত হনে ফাইবো? মানুষ। এবার মানুষ হন, উনন। যিবা ইবার অইবো। এক হতায় শেষ, এন্ডে হনো হইজ্জা নাই। যিবা ইবার অইবো, সৃষ্টি তার অইবো। আর এক্কানা জোরে হন ফরিবো। যিবা, এনিবডি, যিবা ইবার অইবো, ইবার বেগ্গিন অইবো। এই বেগ্গিনর ভিতর জান্নাত অইবো। এতল্লাই কেউ জান্নাত তোয়াই তোয়াই জান্নাতত যাইবো। আর কিছু স্পেশাল বান্দা আছে, যাদেরলাই জান্নাতে আল্লাহর হাছে ফরিয়াদ গরিবো দে, "আল্লাহ, অমুকরে আঁরে দঅ না এক্কানা।" তা আঁরার শুধু হাম এক্কান, ইবার অন। আঁরার হাম হওয়ান? ভাই, এক্কানা জোরে হন না। আঁরার হাম হওয়ান? অঙ্ক কি মিলের না ভাই? মিলিলে একবার ডেন আত তুলি হন চাই মারহাবা। বউত জনে ন হঅর ফান লার। আর এক্কানা জোরে হন মারহাবা। একবার হন আলহামদুলিল্লাহ। আঁরার হাম অইলদে ইবার অন। তে ইবার অইবাল্লাই কিছু হাম ন লাইবো? হাম ইনর নাম আমল। তে হাম ইন গরিবাল্লাই এক্কান নিয়ম ন লাইবো? এই নিয়মর নাম শরীয়ত। সুবহানাল্লাহ। হাম ন লাইবো না? হাম ইনরে আমল। নামাজ ইন কি? ইন ইবারে খুশি গরিবার বাহানা আরে। সুবহানাল্লাহ। নামাজ ইন কি? আঁরা তো নামাজ বুঝিবারে চেষ্টা ন গরি। আঁরা নামাজ ফইল্লে আল্লাহর হনো লাভ, আঁরা নামাজ ন ফইল্লে আল্লাহর হনো লস। তা আল্লাহ আঁরা দি নামাজ কিল্লাই ফরাদ্দে? আল্লাহর লাভে লস ন, আঁরার লাভে। আঁরার লাভ দুই ধরনর। আল্লাহর ওয়াস্তে এক্কানা মনোযোগ দিবেন। আঁরার লাভ দুই ধরনর। আঁরার দুনিয়াগত লাভ আছে নামাজত, আখেরাতর লাভ আছে। অনে বেগ্গিন বাদ দন, আঁই কিছু ফশ্ন গরি, অনরা বুঝি বুঝি উত্তর দন। উগ্গা মানুষ বাঁচি তাইবাল্লাই হঅরর দরহার আছে না? ফানির দরহার, হানার দরহার, নিয়াসর দরহার, সম্মানর দরহার। এই বেগ্গিনত্তুন এই ফাঁচকান জিনিসর ভিতরে সবচাইতে দামি হন্নান? নিয়াস না সম্মান? অনরে বেগ্গুনে অপমান গরের, অনত্তুন নিয়াস তাই লাভ কি? সম্মান। সম্মান যেন্নে নাই, এন্নে নিয়াস তাইও। যারাত্তুন আত্মসম্মান আছে, ইতারা ইয়ান হইবো দেরি। আর যাত্তুন আত্মসম্মান নাই, ইতে হইবো দে, বাজে লাথি দিলেও বাঁচি থাইক্কুম দেরি, কি বুঝুম আর। সম্মানত্তুন বড় জিনিস আর কিছু, কিন্তু অনে নিজেও স্বীকার গইত্তে বাধ্য, অনে যারে দেহন ফাঁচ ওয়াক্ত নামাজ, মসজিদত যাইয়েরে নামাজ ফরিবার চেষ্টা গরে, ইবার ফতি এলাকার মানুষর এক্কান সম্মান হাজ গরে। মাইনষে ইবারে ভালা হয় না হারাপ হয়? ভালা হয়। যে নামাজ ফরে, যারে মাইনষে নামাজ ফইত্তে দেহে। তাইলে নামাজর হারনে সম্মান আইয়্যে না? ভাই, এক্কানা জোরে হন না। অজু বানানর হারনে চেহারার সৌন্দর্য আইয়্যে না? তাইলে দুনিয়াবি লাভ আছে। নামাজর রুকু সিজদার হারনে শরীলর বিয়াম অর না? দুনিয়াবি লাভ। এই নামাজর মইধ্যে বেগ্গিন গরনর হারনে ফরকালর সওয়াব যোগ অর না? দুনিয়াবি আখেরাতর লাভ আছে। তো নামাজ কি? ইবারে খুশি গরিবার এক্কান বাহানা। রোজা কি? উইস্যে ফরি থাইক্কো দে, আল্লাহরে খুশি গইত্তাম এরি। এই এক্কান হতা যদি আঁরা মাথাত বয়াই ফেলাইত ফারি, আল্লাহু আকবার। আঁরার হাম অইলদে শুধু আল্লাহরে খুশি গরন। কেনে জোরে হন চাই? আঁরার হাম অইলদে হারে খুশি গরন? এবার অনর 24 ঘন্টার হাজ বেগ্গিন কিল্লাই গরিবেন? এক হতায় উনন। অনে টিঁয়া হামাইয়েরে মা বাফরে দিতে লাইগ্গুন দে কিল্লাই? উত্তর এক্কান, আঁর আল্লাহরে খুশি গরিবাল্লাই। সুবহানাল্লাহ, শেষ ভালো যার, সব ভালো তার, জোরে জোরে হন ফরিবো সুবহানাল্লাহ। অনত্তুন গোস্সা অইবার, মেজাজ গরম দেহাইবার, দুয়ো ঘুষি দিবার অধিকার তো অনর বড়। অনে ছোড ভাইয়রে মাফ গরি দিয়ুন দে কিল্লাই? আল্লাহরে খুশি গরিবাল্লাই। অনে চাচা জেঠারে চাইতা লাইগ্গুন দে কিল্লাই? আল্লাহরে খুশি গরিবাল্লাই। অনে উইতারে রাস্তা কিল্লাই দিতা লাইগ্গুন দে? আল্লাহরে খুশি গরিবাল্লাই। উইতারে ফানি কিল্লাই দিতা লাইগ্গুন দে? আল্লাহরে খুশি গরিবাল্লাই। উইতারে দান কিল্লাই গইত্তা লাইগ্গুন দে? আল্লাহরে খুশি গরিবাল্লাই। বউল্লাই সুন্দর আচরণ ব্যবহার কিল্লাই গইত্তা লাইগ্গুন দে? আল্লাহরে খুশি গরিবাল্লাই। বড়রে সম্মান কিল্লাই গইত্তা লাইগ্গুন দে? আল্লাহরে খুশি গরিবাল্লাই। রাস্তাঘাটে যাইবার সময় মাইনষরে রাস্তা দেহাইতা লাইগ্গুন দে কিল্লাই? আল্লাহরে খুশি গরিবাল্লাই। ফেরাক উগ্গা ফরি থাইক্কি দে, ব্যস্ত সময় মইধ্যে 2 সেকেন্ড বাইর গরি ফেরাক সরাই ফেলাইয়ুন দে কিল্লাই? আল্লাহরে খুশি গরিবাল্লাই। 24 ঘন্টা প্রত্যেকখান হাজ আল্লাহরে খুশি গরিবাল্লাই। আল্লাহরে কি গরিবাল্লাই? এই আল্লাহ খুশি অইলে অদে সওয়াব। আল্লাহ খুশি অইলে কি অয়? এই যিবা অনে জান্নাতত যাইবাল্লাই তোয়াইতা লাইগ্গুন সওয়াব, ইবা এন্ডে দেরি। আর গুনাহ হত্তে অয়? আল্লাহ যেত্তে নারাজ অয়। আল্লাহ নারাজ মানে কি? গুনাহ। আল্লাহ খুশি মানে সওয়াব। আল্লাহ খুশি মানে সওয়াব। সওয়াব। আচ্ছা, অনরাই ন চিনি, আঁরা অনরে ন চিনন। কিন্তু যার যার ব্যাপারে তে তে আঁরা ভালা গরি চিনি এবং জানি। গুনাহ বেশি অইলে বদ্দা হন্ডে যায়? জাহান্নাম। সওয়াব বেশি অইলে জান্নাত। আঁর হতা কি অনরা ক্লিয়ার বুঝতে লাইগ্গন না অনরা? সওয়াব বেশি অইলে জান্নাত, গুনাহ বেশি অইলে জাহান্নাম। আঁই আঁরে চিনি, অনে অনরে চিনন। উত্তরগান এক্কানা মনত্তুন দিবেন। আঁই মোকাররম বারী জীবনত আঁর জানা মতে আঁত্তুন সওয়াবত্তুন গুনাহ বেশি। চাই আঁর নান গুনাহগার হন হন আছন এক্কানা আত তুলন চাই বাজি। তুলন না বাজি, আত্তান তুলন না। যে আত ন তুলের ইবা জান্নাতি, চাই ফেলন, হন্নু আছে জান্নাতি। আঁরার সওয়াব বেশি না গুনাহ বেশি? এবার আত্তান নামান। জান্নাত ফাইবার হনো সুযোগ। আল্লাহরে কি গইজ্জি দি? নারাজ গইজ্জি হন না, আল্লাহরে কি গইজ্জি দি? তা আল্লাহরে যেত্তে নারাজ গইজ্জি, সময় ইবা কি আঁরা ফিরি যাইতে জুম না? আল্লাহ তাআলা আঁরারে উগ্গা তওবার রাস্তা গরি দি। ও বান্দা, তওবা গর। আঁরে নারাজ যিন গইজ্জুস, আঁই মাফ গরি দিম। তোর গুনাহ বেগ্গিন শেষ। সুবহানাল্লাহ ন হইবো? আর এক্কানা জোরে হন না। কেনগরি বুঝাইতাম ও ভাই? আল্লাহ যে এত সুন্দর গরি ইসলাম ইবারে, اليوم أكملت لكم دينكم وأتممت عليكم نعمتي। এন ভাবে সেটিং গইজ্জে দে বদ্দা। যদি দিলর চোখ দি চন, অনত্তুন মানতে বাধ্য, অনে নিজে হইবেন যে Islam is the best. সুবহানাল্লাহ কেন জোরে হন না? আল্লাহ আঁরারে কলিমুল্লাহর উম্মত ন বানাই, হাবিবুল্লাহর উম্মত বানাই দে ভাই। গুনার এক সিস্টেম অইল দি, لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا। বান্দা, মাফ চাই, মাফ গরি দিম। এগ্গো সুযোগ, আবার আরেগ্গো সুযোগ রাখি। কিছু কিছু বান্দা আঁরা আল্লাহরে এন ভাবে নারাজ গইজ্জি দি, মাফ চাইলেও মাফ ফাইবার হনো যোগ্যতা, কিন্তু আল্লাহ ইতারেও মাফ গইত্তো চাদ্দে। কেন জোরে হইবেন না সুবহানাল্লাহ? আল্লাহ তুঁই ইতারে কিল্লা মাফ গইত্তো চাইতা লাইগ্গো দে? আল্লাহ হদ্দে আঁই ইতারে জান্নাত দিতাম চাইদ্দে। আল্লাহ ন চায়, এ মনত রাইবেন হতা। আল্লাহ চাদে বেগ্গুন জান্নাতত যক। আল্লাহ ন চায় কেউ জাহান্নামত যক। এরপরও যদি আঁরা জাহান্নামত যাই, নিজর দোষে নিজে যাইদ্দে। নইলে আল্লাহ বেগ্গিন খোলা রাইক্কে। গুনায় জাহান্নামত লই যার নি, আল্লায় হদ্দে গিয়া গর। ফজরর নামাজসান ফরি, জোহরর নামাজসান ফরি ফেলা। মাঝখানদি যত গুনা বেগ্গিন আঁই মাফ গরিবার ব্যবস্থা গরির। আসরগান ফরনর মারে মারে, জোহরর মাঝখানে, আসরর মাঝখানে যেদিন গুনা গইজ্জে বেগ্গিন আঁই মাফ গরি দিয়ুম। আল্লাহ ইল্লা গরি চাদ্দে, আঁরারে জান্নাত দিবার লাই। আর আঁরা গাধা অক্কল, লরি সরি। বুঝ্যন না? কুক্কে যার গই? আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান। আমিন। তো কিছু কিছু বান্দা আল্লাহরে বেশি নারাজ গইজ্জে দে আঁরা আছি না নাই? আল্লায় হদ্দে আঁই তারফরও চাইদ্দে তোরে মাফ গরিবার লাই। আল্লাহ, আঁই তো তওবা গরির দিন তুই ন উনিবে। আল্লাহ হদ্দে আঁই ন উইন্নম দিন আঁই জানি। এতাল্লাই তো রাস্তা আরগো গইজ্জি। وإذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। তুই ডাহিলে আঁই উইনতাম ন, আঁই তোর লগে গোস্সা অই। তুই ডাহিলে আঁই আল্লাহ উইনতাম ন। ইচ্ছে গরি উইনতাম ন দে। কারণ তুই আঁরে বেশি নারাজ গইজ্জস। কি নাই চাইদ্দে তুই জান্নাতত যা। তো আল্লাহ কেন গইত্তাম? হদ্দে আঁই তোর মিক্কা চাইতাম ন। তুই আঁরে বেশি গোস্সা গরাইয়স। আল্লাহ ইন্দি আঁর মিক্কা ন চাইতো লাইগ্গো, আবার আঁরে জান্নাতও দিতে চাইতে লাইগ্গো। আল্লাহ হদ্দে আঁই আদর গরি বানাই দিনু না তোরারে। এবার বান্দার যেত্তে বিবেক মন খুইল্লি, যিবা আঁরে এত ভালোবাসে, এত অপরাধ গরনর ফরও আঁরে মাফ গইত্তে প্রস্তুত, আঁরে জান্নাত দিবার লাই প্রস্তুত। আঁই ইবার লাই কিছু ন গইল্লাম, আফসোস, আফসোস। বান্দার মনত যেত্তে মন খারাপ অইয়ে, বান্দা হদ্দে আল্লাহ, কেন গইত্তাম ইয়া হঅ না। অতীত তো ফাল্টাইত ফাইত্তাম ন, 2000 সালত তো ফিরি যাইত ফাইত্তাম ন। জান রোগী, আল্লাহ হদ্দে এক্কান হাজ গর। আঁর নবী মুস্তফার দরবারত যা। وإذ ظلموا أنفسهم। আঁর নবী মুস্তফার দরবারত যা। হারন তুই ডাইলে আঁই উইনতাম ন, তোর লগে গোস্সা অই। তুই আঁর নবীর দরবারত যাইয়েরে আঁর হাবিবরে দিয়ারে হোয়া। তোর মিক্কা ন চাইয়ুম, কিন্তু নবী মুস্তফার মিক্কা চাইয়ে তোরে মাফ গরি দিয়ুম। আল্লাহ আঁরারে ইল্লা ভালোবাসে। ইল্লা ভালোবাসে। ফজরত ঘুমত্তুন উঠিবার আগে নাস্তা তৈরি গরি দের না? দেখতে লাইগ্গুন তো বউয়ে বানার, বইনে বানার, মা বানার। ইন অনরে হাবাইবাল্লা আল্লাহ 6 মাস আগে তুলি ফেলিয়ে বাজারত। আল্লাহ আঁরারে এক্কানা ওয়াফাদার বনিবার তৌফিক দান গরুক। শেষ এক্কান হতা হই আঁই অনরত্তুন বিদায় লইয়ুম। এক্কান আবদার রাইবার চেষ্টা গরিবেন। পৃথিবীত বেগ্গুনে অনর এক্কান পরিচয়। অনে কেউরে চিনন ন, ন চিনন, সমস্যা নাই। অনে বেগ্গুনরে হইবেন দে ইবা আঁর আল্লাহর বান্দা, ইবা আঁর নবী মুস্তাফার উম্মত। তুঁই আঁর ভাই অ ন, তুঁই আঁর চাচা অ ন, তুঁই আঁর জেডা অ ন। আঁই তোঁয়ার সেবা গইজ্জুম দে যদ্দুর ফারি। তুঁই আঁর আল্লাহর বান্দা দে। আঁই তোঁয়ারে মাফ গরি দির দে, তুঁই আঁর বউ দে ন, তুঁই আঁর জামাই দে ন, তুঁই আঁর আল্লাহর বান্দা দে। আঁই তোঁয়ারে হাবাইদ্দি ন, আঁর আল্লাহর বান্দারে হাবাইদ্দি। এন্ডে যদুন মানুষর ফকেটত টিঁয়া আছে, যাত্তুন যত টিঁয়া আছে, আঁই অধম ছোড অযোগ্য মানুষ, উলামায়ে কেরামর দোয়া লইয়েরে হইবার চেষ্টা গরির। আঁরার ফকেটত যেদুন টিঁয়া আছে, বেগ্গুন আঁরার টিঁয়া ন। অনর ফকেটত এহন যে টিঁয়াউন আছে, ইন অনর টিঁয়া ন। বেগ্গুন অনর ন। এত্তুন যাইবার সময় উগ্গা মানুষ অনরে, বুড়া মাইনষে হয় দে, "ও বাবা, আঁই ভাত ন হাই দে, দুগো টিঁয়া দঅ না।" অনত্তুন মায়া লাইগ্যে, অনে 20 টিঁয়াত্তুন 10 টিঁয়া দি ফেলিন। এই 10 টিঁয়া দি ইবা ভাত হাইয়ে। ওই বুড়া মানুষর 10 টিঁয়া আল্লাহ অনর ফকেটত দি রাইক্যে দে ফজর অইতে। সুবহানাল্লাহ ন হইবেন না বাজি? এতাল্লাই যে মনে গরে দে ইন আঁর ন, আল্লাহ ইতারে বেগ্গিন দে। আর যে হইবো আঁর, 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 আল্লাহ হইবো দে আঁর হইয়ুম না, আঁই এনে তুই যা হলি। মাতো না বাজি, এক্কান জোরে হঅ না। আল্লাহ হদ্দে, বান্দা, তুই আঁর আঁর ন হইস। তুই বেগ্গিন হবি দে আঁর আল্লাহর। তই আঁই আল্লাহ তোরে দিয়ুম দে। এবার হঅ, আঁরা হই দে ইবা আঁর মা। মইল্লে কি হই? ইন্না লিল্লাহ। তোঁয়ার মা ইবা আঁর অইলে ইন্না লিল্লাহ কা হইর? এই ইন্না লিল্লাহ ভিতর উত্তর আল্লাহ বেগ্গিন দি ফেলিয়ে, যিন আঁরা বুঝিবার চেষ্টা ন গরি। মানি ব্যাগ আঁজি গেলে আঁরা কি ফরি? বেক্কান জোরে হঅন না। মোবাইল আঁজি গিয়ে কি ফরি? চাবি আঁজি গিয়ে আঁরা কি ফরি? মা, চাবি ইবা আঁর গাড়ির চাবি ন না? কিন্তু আঁই হইদ্দি ইন্না লিল্লাহ, নিশ্চয় ইবা আঁর আল্লাহর। মা ইবা হার? আল্লাহর। বাফ ইবা হার? আল্লাহর সম্পত্তি। চাবি ইবা হার? আল্লাহর সম্পত্তি। জমিন ইয়ান হার? আল্লাহর সম্পত্তি। মানি ব্যাগ ইয়ান হার? আল্লাহর সম্পত্তি। তা আল্লাহর অইলে ইবা তো আঁর ন। যদি ইবা আঁর ন অয়, তাহলে অহংকার গরিবার হনো অধিকার। আর অহংকার যদি সমাজত্তুন তুলি ফেলন, শান্তি। এতাল্লাই আঁরার হারনে অশান্তি অর, আল্লাহর ওলি অক্কলর হারনে শান্তি। আঁরা 500 মানুষ এক জাগাত থাই ন ফারি, ইতারা 360 জন এক জাগাত থাইয়েরে হতা হই ফেলি। মাতন না বাজি। আঁরা মুসলমান অই, মুসলমান বানাই ন ফারি, কিন্তু আল্লাহর ওলি অক্কলে লক্ষ লক্ষ মানুষরে মুসলমান বানাই ফেলি। কিয়া? আঁরা অমানুষ, ইতারা। আঁই কা হইতাম, অনরার বিবেচনা অনরা হন না। আঁরা, ইতারা, যিবাই মানুষ, ইবাই রবের বান্দা। ইবার লাই রহমত খোলা। এতাল্লাই ইতারা একজনে এন হাম গইজ্জে, আঁরা 100 জনও ন ফারির। আল্লাহ আঁরারে এক্কানা মানুষ অইবার তৌফিক দান গরুক। আর এক্কানা জোরে হন যাইবো না? মানুষ অন ছাড়া হনো উফায়? উগ্গা মাইনষরে সবচাইতে ভালা চিনে দে হনে? ঘরত বউয়ে। হনে? ওয়া বিয়াত অক্কল, হষ্ট ন লইয়ো। বিয়া গরিবে দেরি সামনে। হালিয়া গরি ফেলিবো কেন? হর। আর যারা গইজ্জে তারা তিন্ন চারগো গরি ফেলিবো দেরি। উগ্গা মানুষরে ঘরর মইধ্যে চিনে দে হনে? বউয়ে। কিয়া? কিন্তু তোঁয়ার চোগত আঁই জামাই হিসাবে চাই, হঅ চাই হত পার্সেন্ট জান্নাত ফাইবার অধিকারী? তো বউয়ে হইবো। আঁশি উগ্গা দিয়েরে বুঝাই দিবো। আঁশি উনি উত্তর তোয়াই ফেলিবেন দেরি। বউর চোগত এজো জামাই জান্নাতি অই ন ফারি। জামাইর চোগত এজো বউ জান্নাতি অই ন ফারি। বন্ধুর চোগত বন্ধু জান্নাতি অই ন ফারি। অথচ যে আল্লাহ 24 ঘন্টার ফত্যেক সেকেন্ড জানে, ইবার চোগত কেনে জান্নাতি অইতাম হঅ না ভাই? এক্কান ভালা গইল্লে 10কান ভুল গরি। একবার উপকার গইল্লে আজীবন হোঁড়া মারি। গইজ্জিলাম দে মনত আছে না? ও মাতো না বাজি। আঁরা নিজেরার দোষে নিজেরার ঠেঙত নিজেরাই। আর যে নিজর ঠেঙত নিজে কুড়াল মারে, ইতারার মা বাফ শাসন গরি কি অইবো? এতাল্লাই আল্লায় হইয়ে দে, "ওয়া কুনু মাআস সাদিকিন।" তোরা আঁরে খুশি গরিবাল্লাই মানুষ অইবাল্লাই চেষ্টা গরিবার সময় একজনর ফেট ফঁরাইবো, মিস্টার শয়তান। হনা, মিস্টার ইবলিশ শয়তান। ইতে তোরারে ল্যাং মারিবার চেষ্টা গরিবো। তো তোরা তো বুঝবি নি, হন্নান সোনা, হন্নান ছাই, এতাল্লাই আঁরে খুশি গইজ্জে দিল্লে বান্দার লয় তোরা বন্ধুত্ব রাইস। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। ফাঁচ ওয়াক্ত নামাজ চলিবো না? জোরে হন না, ইনশাআল্লাহ। অবুক 10টায় শেষ গরিবার হতা, 10:30টা বাজি গিয়ে, এই ফলর ফাল্লাত ফরিয়েরে। আল্লাহ এই মহব্বতরে কবুল গরুক। আর এক্কান আস্তে গরি হন না। গিয়া, আঁর ভাই হন্না মানুষ ডাইকতো চাইল দিবো হন্ন। ইবা হো। ও মানুষ ডাইকতো চাই দিবো হো। আল্লাহ আইবো না মানুষ? আল্লাহ আইবো না? আজ এক্কান হতা মনত রাইবেন। আঁই অনরে গিয়া গরিব ন, আঁরে মাফ গইজ্জন। মাহবুবর হাম মাহবুবে গরে। এন্ডে হদুন মানুষ দিতে লাইগ্গুন না অনরা? সন এক্কান সন। আচ্ছা। এন্ডে আঁই যদি আত তুলাই, বেশিরভাগ বাইরর মানুষ। আঁই যদি আত ন তুলাই, বেশিরভাগ এই এলাকার বাইরর, দূরত্তুন আইস্যে দে। তে এলাকার গুন হো? ইবার নাম অইলদে নসিব। আজির এই মাহফিলল্লা আল্লাহ কিছু সওয়াব বরাদ্দ গইজ্জে না? এন্ডে আঁর ভাই উন আইস্যে দে, যুনে আজির সওয়াব ফাইবাল্লা আল্লাহ নাম লিস্টি গইজ্জে, বরাদ্দ গইজ্জে, আঁর ভাই বেগ্গুন আইস্যে। আর কেন জোরে হন না? তো লেংডা উগ্গো ফরি থাইক্কে দে, প্যারালাইসিস অই ফরি থাইক্কে দে, কোমরর বেতায় ফরি থাইক্কে দে, ইবার মন হাঁদের, ও আল্লাহ। আঁর ভাই অক্কলে তো সুবহানাল্লাহ হই সওয়াব হামার, আঁই তো ফেইল ফেইল গইজ্জি, আঁই তো ন ফারির। আল্লাহ হদ্দে তোর মনত আফসোস আছে না? আল্লাহ আছে। হদ্দে আফসোস গইজ্জো দে তাল্লাই সওয়াব দি দি। ইবা অইলদে রহমানুর রহিম। বাদ্দা, বাদ্দা, হষ্ট ন লইয়েন এক্কানা। ইবা অইলদে রহমানুর, জোরে হন, ইবা অইলদে রহমানুর। এক্কানা গইল্লে বেশি দে, রহমান। আঁর মুখে মুখে একবার হন, সুবহানাল্লাহ। হয় সেকেন্ড লাইগ্গে? 1 সেকেন্ড। এবার হন, আলহামদুলিল্লাহ। হয় সেকেন্ড? 2 সেকেন্ড। অনে হইয়্যুন সময় ব্যয় গইজ্জন 2 সেকেন্ড আল্লাহর লাই। কিন্তু অনর আমলনামার মধ্যে আল্লাহ যোগ গরি দিত আসমান জমিনর মাঝখানে যেদিন সওয়াব বেগ্গিন ল। ইবার নাম রহমান। ইবার নাম রহমান। ইবার নাম। এশারর নামাজ ফড়িয়ে ঘুম যাইবার সময় মোবাইল টোবাইল চিবি চিবি 11টা 12টা বাজে, আঁর ভাইয়ে, আঁর বইনে যাইতেছি না। ফজরর নামাজসান ফরন দরহার। বউত দিন গ্যাপ অই গিয়ে। মোবাইলত অ্যালার্ম সেট গরিয়েরে, আল্লাহ দয়া গইল্লে ফজর নামাজ ফইজ্জুম। 12টা বাজে ঘুম গিয়ে, আঁর ভাইয়ে, আঁর বইনে আল্লাহর বান্দা। ডেন হান্দর ফেরেস্তা। সুবহানাল্লাহ কেনে? আরেক্কান আস্তে গরি হন সুবহানাল্লাহ। ডেন হান্দর ফেরেস্তা। বাম হান্দর ফেরেস্তা হদ্দে, কি লেহদ্দে তুই? হদ্দে সওয়াব লেহির দেরি। ইতে ইতে ঘুম যার, তুই সওয়াব কা লেহর? কি সওয়াব? হদ্দে ফজরর নামাজর। হদ্দে ফঅল অইয়্যিস না? বাজের দে 12টা, ফজর হন্ডে বাইয়্যিস যে? তো ডাইন হান্দর ফেরেস্তা বাম হান্দরে হদ্দে, তুই মনে হয় ন চিনস। ইতারা অইলদে ভিআইপি নবীর ভিআইপি উম্মত। আরেক্কানা জোরে হন না সুবহানাল্লাহ। ইতারা ভিআইপি নবীর ভিআইপি উম্মত। ইতারা ফইল্লে ফাইতো দে, ইতারা নিয়ত গইল্লেই ফাওয়া শুরু। এতাল্লাই রাতি ঘুম যাইবার সময়, আল্লাহ, তুঁই দয়া গইল্লে ফজর নামাজসান ফইজ্জুম, ইনশাআল্লাহ। ইয়ান হইয়েরে এক্কানা ঘুম যাই। সন ন ফরিবো না? হার উম্মত? বাফ ন জানে ফালার, ভাই এক্কানা, বাফ, বাফ বলে। চিনস না বেডা, আঁই হন, ইল্লে হইবে দে। মুসা নবীর উম্মতর সামনে যাই রই। চিনস না? ভিআইপি নবীর ভিআইপি উম্মত। হায় হায় হায়, গুনেহগারম সিয়াকারম, ওয়ালাকিন বদস্তম হাস্ত দামানে মুহাম্মদ। ফানি হাইলেও সওয়াব এই উম্মতর। আঁসিলেও সওয়াব। আত মিলাইলেও সওয়াব। রাস্তা দেহাই দিলেও সওয়াব। মা বাবার মিক্কা মায়া গরি চাইলেও সওয়াব। বউরে জামাইয়ে এক ফাতত্তুন তুলি, আত তুলি বউরে হাবাই দেদ্দে। উগ্গো এতিম বাচ্চার মাথার মধ্যে 2 সেকেন্ড মাত্র, রাস্তা দি যাইবার সময় এতিম বাচ্চা উগ্গো ভাই শুধু 2 সেকেন্ড আত্তান বুলাই দিয়ে, "ও বা কেন আছো?" শুধু একমাত্র নবী মুস্তফা রহমাতুল্লিল আলামিনর উম্মত, অনর হারন ন ভাই। নামাজ ফইল্লে সওয়াব বেগ্গুনে জানে। আর নবী মুস্তফা ভিআইপি নবীর ভিআইপি উম্মত ঘরত্তুন বাইর নিয়ত গরি বাইর অনর ফরত্তুন সওয়াব লেহ। আঁডানর সওয়াব, কদমর সওয়াব, ফানির সওয়াব, সঅনর সওয়াব। আঁরার হনো যোগ্যতা নাই, শুধু নামর আগে মুহাম্মদ থাওনর হারনে আজি আঁরা। আল্লাহ আঁরারে ওয়াফাদার বনিবার তৌফিক দান গরুক। এই মাহফিল কমিটিরে আল্লাহ কবুল গরুক। আল্লাহ বেগ্গুনর মহব্বতরে কবুল গরুক। আঁরা এই যে দুইয়ান জিনিস দেক্কি, এন্ডে ফ্রি খতনা দেইলাম। আমরা এই জায়গাটা মাহফিলের জন্য বরাদ্দ করছি, প্রতি বছর এই স্থানে আমাদের মাহফিল হবে, একটু দোয়া করবেন। মানে এই জায়গায়, এই স্থানটা, জি। মাহফিলের জন্য বরাদ্দ করছি। আলহামদুলিল্লাহ। আর যারা আর্থিক কেন জোরে হন না? এই মাহফিল্লান, এই জাগান মাহফিলুল্লাহ বরাদ্দ গইজ্জে বেগ্গুনর সহযোগিতায়, মহব্বতে। আল্লাহ বেগ্গুনর এই খেদমতরে কবুল গরুক। আঁই তো ফ্যান্ডেলর হারনে ন দেহির আসলে জাগান কি, ইন কি মাঠ না নাকি অন্য কিছু? রাস্তা? রাস্তার ডাহদি মাঠ আছে। আচ্ছা, আগামী বছর আল্লাহ যদি দয়া গরে আরো বড় অইবো ইনশাল্লাহ, ন হইবেন না? তই যারা এই ফ্যান্ডেলর এই হাজত বেগ্গুনর সহযোগিতা গইজ্জন, আল্লাহ বেগ্গুনর খেদমতরে কবুল গরুক। আল্লাহ আঁরা একজনরে আরেকজনর উসিলায়, বেগ্গুনরে নবী মুস্তাফার উসিলায় আল্লাহ মাফ গরি দোক। তবে আঁরে যারা ভালোবাসন, আঁই আবার হইর, আঁই বেগ্গুনরে ন হইর হতান। যারা যে দুই একজনে আঁরে নিজর মনর সৌন্দর্যতার হারনে আঁর নান অযোগ্যরে, অধমরে, অনারার অন্তরর মইধ্যে হালকা মায়ার জাগা দিয়ন, ভালোবাসার জাগা দিয়ন, আঁই আবদার গরি এক্কান হতা হইয়ুম অনারারে। যারা আঁরে ভালোবাসন, বেগ্গুনরে ন। যদি লাইফত সাকসেস অইতে চন, কিছু হাজ গরন ফরিবো। গাইল যে দিবো, ইতারে সালাম দিবেন। ন হর, ইনশাআল্লাহ ন হর। গাইলর ফরিবর্তে গাইল দি কি ফাইয়ন, ফিষ্টি গরি চন। আর গাইলর ফরিবর্তে 3 মাস সালাম দি চন। এন কিছু ফাইবেন দিন কল্পনা গইত্তেন না। মাইত্তু ক্ষমতা থাইলেও ন মারিবেন। বন্ধু হইবো দে, মারছো না। তোর আত আছে ধরো না। আত থাইকতে মুখে কি হতা? উড়াই ফেলা, উড়াই ফেলা। বুঝিবেন দে ইবা বন্ধু ন, ইবা মিস্টার শয়তান। আর শয়তানর হাম অইলদে আঁরারে আল্লাহর হাছে কালার বানান। অনে আত্তান ঢুকাইয়ন না, আত ফকেটত ঢুকাইয়ন না, মারিবার ক্ষমতা আছে না, মাইজ্জন না। এবেলা বেগ্গুনে হদ্দে তুই ডরাইয়স, অনে হবেন দে আঁই ডরাই। তবে আঁই আঁর বন্ধুরে ন ডরাই, মানুষ ইবারে ন ডরাই। আঁই ডরাই দে আঁর আল্লাহ আঁর উদ্দি গোস্সা অই যাইবো দে ইয়ান ডরাই দে। আতিন ফকেটত কা? হদ্দে আতিন ফকেটত রাইক্কি দে আঁর আল্লাহরে খুশি গরিবাল্লাই। মাইল্লে তো আঁই মাইল্লে দাঁত দুয়া ফরিবো দে। কিন্তু আঁর মওলা যদি আঁর ফক্কো অইয়েরে বিচার গরে, ইতার অবস্থা তেরোটা অই যাইবো। তাইলে বিচার বেগ্গিন নিজে ন গরিবেন। এক্কান আঁর আবদার মনত রাইবেন, বেক হতার উত্তর ন দিবেন। অনে চুপ থাইবেন, অনর ফক্কে আল্লাহ উত্তর দিবো। এবার হার গান বেশি বেটার অইবো, আঁরার গান না আল্লাহর গান? ও জোরে হঅ না। অনারা হন ধরনর মাইনষরে, আঁরা কি আল্লাহর অলি না? আঁরা কি আল্লাহর অলি না? আঁরা কি হনো নবী রসুল না? কিন্তু কেউ যাতে জুলুম গরে, এত্তে আঁরা কি হই? আল্লাহ ইন সইজ্য গইত্তো ন। হন না অনারা? অনে কেনে জানন দে আল্লাহ সইজ্য গইত্তো ন? অনে ভালা গরি জানন, অনে ওলি ন অইলেও জানন, আল্লাহ হনোদিন অন্যায়র ফক্কে ন লয়, আল্লাহ সবসময় ন্যায়র ফক্কে লয় দে। এতল্লা অনে হইতে লাইগ্গুন দে আল্লাহ ইন সইজ্য গইত্তো ন। একই হতা অনল্লাই তো, আত্তান ঢুকাই ফেলন না ভাই। গাইল বউত অইয়ে তো, মামলা বউত অইয়ে তো, কি অইয়ে চাই, এই এলাকাত মামলা গরি হনে কি ফাই আঁরা হন চাই। একহানি জাগার মামলা অইয়ে 10হানি জাগার টিঁয়া। মাতন না। ভাই, বাপ, চাচা, ভাই বোনর মধ্যে হনো সম্পর্ক নাই। তে সামনে এন এক্কান অবস্থা অইবো দে, ওই ভাই ফুতর বিয়ার মধ্যে আত্মীয় স্বজন ন আইলে তো বিয়ার অনুষ্ঠান সুন্দর অইতো নু, আত্মীয় স্বজন দেহাইবাল্লাই মানুষ ভাড়া গরি আনন ফরিবো। আর হতান এক্কান অনারা ভাবি চাইয়ুন। অন্তত নিজর এই ফোয়া মাইয়ার বিয়া দেহাইবাল্লাই মানুষ ভাড়া গরি আনন ফরিবো দে, কারণ নিজর আত্মীয় তো নাই। এতাল্লাই আল্লাহর রসুলর এক্কান হাদিস মনে রাখবেন। অন্যর লাই ইয়ান ফছন্দ গরিবেন, যিয়ান অনে নিজর লাই ফছন্দ গরিবেন। কঠিন, এক সপ্তাহ, এক মাস কঠিন, কিন্তু চেষ্টা গরিবেন, দেখবেন আল্লাহ অনরে সহযোগিতা গরিবো। আর সব চাইতে এহন বড় লাভবান ইয়ান হই, যিয়ান বেগ্গুনে তোয়ায়, শান্তি যিয়ান নাই, গরা শুরু গরন, এন্ডে শান্তি শুরু অইবো। হাইলে ফেট ভরে, নিজে হাইলে কি ভরে? মাইনষরে হাবাই চাইয়ুন। মাইনষরে দিবেন, মাইনষরে গরিবেন, মাইনষর লাই গরিবেন, মাইনষরে হাবাইবেন, দেখবেন ইয়ান ভরের, ইয়ান ভরের, ইয়ান ভরের, ইয়ান ভরের। এবার বান্দায় হদ্দে মাইল্লি বিরে শান্তি তোয়াইবাল্লাই কক্সবাজার গেলাম, ন ভাই। শান্তি তোয়াইবাল্লাই নিউ ইয়র্ক গেলাম, ন ভাই। মাইল্লি ফিরের এন্ডে না শান্তি। কিরোডা শান্তি হন্ডে? হয়তো 20 টিঁয়া আছে, 10 টিঁয়া মাইনষরে দে। শান্তি এন্ডে হবে। হালি এক্কানা গরি চাইয়ুন, যে হনো উগ্গো গুরা ফোয়ারে উগ্গো চকলেট দিয়ুন। চকলেট ফঅন ন ফারে, ইতে যাতে আঁসিবো, আঁসিবে চাইয়ুন। কুটি টিঁয়া দিলেও শান্তি বে ফাইতান ন। উগ্গো গুরা ফোয়ার মুখত মধ্যে আঁসি ফুটিলে যে শান্তি ফাইবেন। আর এলাকাত যেদুন এতিম আছে, গরিব আছে, অসহায় আছে, বেগ্গুন অনে আল্লাহর বান্দা হিসাবে থিয়াই যাইবেন। তো থিয়ন মানে সবসময় টিঁয়া দি ন, অনে এক্কান আত দে, আঁই আছি। ইয়ানও থিয়ন। এই মাহফিলর সহযোগিতার দরহার আছে না নাই? তো সহযোগিতা মানে কি সবসময় টিঁয়া না? রাস্তা দি আঁডি যাইতে লাগবো নি, তারা মাহফিল আয়োজন গরের, প্যান্ডেল লাগার, যা যা গরের, অনে যাইবার সময় কিরে ভাই, বেগ্গিন ঠিক আছে নি? ইয়ানও সহযোগিতা। এক্কান চেয়ার আইনতে 10 মিনিট লাগিবো। অনে হইতে লাইগ্গুন দে, কিয়া আঁর ঘরত চেয়ার নাই? ফুরা আয়োজন গরি ইবার আমলনামাত যেদিন সওয়াব, অনে চেয়ার দিন দিয়ন, অনরে সওয়াব অইয়ন, ইবার নাম রহমত। হারন ইবার ভান্ডারত হনো হমতি। এতাল্লাই হদে ইন্নামাল আমালু বিন্নিয়াত। আল্লাহ আঁরারে, আঁর হতায় কেউ হষ্ট ফাইলে আঁরারে মাফ গরিবেন, ইনশাআল্লাহ। আল্লাহ আঁরা বেগ্গুনরে হাশরর ময়দানে নবীর সুপারিশর ছায়ার তলে থাইবার তৌফিক দান গরুক। আল্লাহর হাছে শুধু এক্কান চাওয়া, ও আল্লাহ, আঁরারে এন এক্কান জীবন দান গরো, যে জীবন দেহি তুঁই খুশি অইবে। আঁরারে এন এক্কান জীবন দান গরো, হাশরর ময়দানত যঅনর ফরে নবী মুস্তফা যেন আঁরার মিক্কা চাইয়েরে মুচকি হাসি দে। আল্লাহ আঁরা বেগ্গুনরে কবুল গরুক, আমিন। আল্লাহ দোয়া গরিবেন, দূরর ফথত যন ফরিবো। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।